จรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้จีวิตเฮาก็มีความสุขแล้ว ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักสงฆ์ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ ตี้เปิดวิทยุเปิดเครื่องฮับฟังกั๋นอยู่ตังหอตังเฮือนตังบ้านตังจองกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักน้อย ก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่า รายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋น ติ๊ดนึ่งก็สามเจ๊า ผัด ศุกร์ เสาร์ วันนี้มาปะกั๋นพร่ำว่าตรงกับวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้ก็เป๋นวันศุกร์ ตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมเตสนา มรดกธรรมปื้นเมืองเนาะ มาอู้มาจ๋า มาเตสน์เตสนาหื้อศรัทธาได้ฟัง แล้วก็มีเบ็ดเตล็ดตวยเนาะ มีนิทานหื้อฟังตวย อันนั้นก็ฟังกั๋นไป ตื่นขึ้นมาแล้วบ่ ศรัทธาญาติโยมตังหลายเนาะ โอ้ วันนี้ก็บรรยากาศก็ยังอบอ้าวฮ้อนอยู่เนาะ ตังดอยหล่อนี่บ่หันฝุ่นสักเม็ดดอก ตังอื่นตังไก๋เปิ้นถ้าจะตกพ่องจ๋าเนาะ เอ๊ะ มันก็แปรปรวนเหมือนกั๋นนะ อาทิตย์ตกก็ตกแล้ว ตกแหม ตกจ๋นเปิ้นบ่ต้องก๋านน้ำปอหลากปอไหล อันตี้มันแล้งแค้นก็แล้ง อย่าติ้วน้ำหดน้ำดอกกั๋นไปตึงวันตึงวันเนาะ ก็มันเถิงคิวเตออดเอาเนาะ ก็เถิงเวลามันตก ก็มันตกมาก็จะไปเดิดหื้อเปิ้น คือยามมื้อฮอดมันแล้งนี่นะ ก่อนตี้จะอู้จะจ๋ากั๋นไปก่อนตังหน้า ตุ๊ลุงก็จะนำสวดมนต์ในกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโตกับหอกับเฮือน บ้านจองหอเฮือนเฮา ลูกหลานตานเต้าก็ดี อยู่ดีมีสุขเน่อ บุญฮักษาก้ำจูเหมือนกั๋นจูผู้จูคน ก็เดี๋ยวก็จะมาเอิ้นเอ่ยกับตังสถานีวิทยุต่างๆ ตวยเนาะ อ้าว ตื่นกั๋นมาแล้วเนาะ หลวงบาง หลวงโอน แม่บุญพิน ตึงหลวงตึงหลาย ไหว้พระพร้อมกั๋นไปเลยเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อากาลิโก เอหิปัสสิโก โอปันญิโก ปัจจตัง เวทิตาโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็นำสวดมนต์ไหว้พระไปเป๋นตี้เรียบร้อย พุทธคุณ ธัมมคุณ สังฆคุณ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอาราม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศี เป๋นตี้ปึ้งปาอาศัยตังจิตตังใจ๋ เป๋นเนื้อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้ เผยแผ่สัจธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้าของเฮาไปไจ้ๆ เสี้ยงจิราติกาลยาวนานเนาะ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงเขาก็ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย ห่างไก๋จากภัยโควิดต่างๆ อยู่เย็นเป๋นสุขเหมือนกั๋นจุผู้จุคนเน่อ อ้าว วันนี้ก็ศรัทธาญาติโยม ตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ส่งเถิงบ้านเถิงจองนะ บ่าเดี่ยวนี้ไปหมดอะ ตี้เปิ้นฮับสัญญาณตี้ไหน ตุ๊ลุงไปเถิงในหอในเฮือนในโฮคอม ตังเติน ตังเฮือนไฟเฮือนน้อย ถ้าเปิ้นปืดนี่นะ เหมือนกับตุ๊ลุงไปนั่งเตศน์ธรรม หื้ออยู่กับบ้านกับจองเนาะ ขอหื้อเป๋นสิริเป๋นมังคละเป๋นมงคลเนาะ ไปกุศลแลบแงบแง ถ้าเปิ้นเปิดในห้องน้ำห้องส้วมก็ฟังหมดอะนะ ศรัทธา อย่างตุ๊ลุงก็มีวิทยุน้อย ตุ๊ลุงฟังนะ เข้าห้องน้ำก็เอาดึงฟังไปเนาะนะ เมื่อมันขาดส่ง อ้าว รายจื้อรายนามสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณในรายการธรรมะ ส่งต๋อนเจ๊าเวลา 3 โมงเถิง 5 โมงเนาะ ตี 3 เถิง 5 โมง สถานีวิทยุเพื่อการศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ องค์ข้าหลวงในเมืองเจียงใหม่ได้ยินโตเถิงกั๋นหมด ข้ามไปแผวดอยนาแก้ว ดอยขุนตาลปู๊น แม่จันฟอง ปงดอนเขาได้ฟังหมดอะ แม่ต๋า แม่ต๋าใน สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง ไหว้สาบารมีธรรมหลวงป้อนะครับเนาะ แล้วก็ขอบคุณตังตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจเนาะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้โหเฮาเนาะ สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงอาจารย์ท่านพระครูวาปี วรมนิต อาจารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปโซนใต้ ได้ยินเสียงดังฟังชัด ตุ๊ลุงเช็คระบบละนะ ตั้งแต่เปิ้นปิด 2 วันมาเปิดต๋ามกำ ปุดโตใสปิ๊งปิ๊งเนาะ โมนแหละโธ่ แล้วก็สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม มอบหมายให้ท่านพระปลัดอุทัย ทั้งสองอุทัยนะ เป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณไป สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนี่ย สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีตี้ 9 R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ดู แล้วแถมสถานีนึ่งก็เดี๋ยวเปิ้นจะเปิดแล้วตี 4 นะ น่านฟ้าเรดิโอ นี่ ตั้งอยู่ตางปู๊นน่ะ ตางบ้านแม่พินแม่โนนเขาบอกนะ ตางป่าแดดปู๊นน่ะ โดยคุณรุ่งนิรันดร์ ปันดอนตอง เจ้าของสถานีเนาะ นะ เอา เอิ้นเอ่ยสถานีตี้เปิ้นมีบุญคุณต่อโสตประสาทหูเฮาเป๋นตี้เรียบร้อย หลวงเอ๋ย ฟังไปเต๊อะเนาะ ลุกมาเมื่อเจ๊าก็ได้ฟังน้ำฟังธรรม วันนี้เฮามาปะกั๋นในวันศุกร์ตี้ 13 โอ้ ว่าวันตี้ 12 วันแม่แห่งชาติ แต่วันนี้ก็อยู่ในเทศกาลวันแม่ตึงเดือนเนาะ สิงหานี่นะ ศรัทธาญาติโยมตังหลายเนาะ ใผย่ำเต้าแต้นไปไหว้แม่ก้า ไปตานขันข้าวก็มีเวลาอยู่ตลอดเนาะ บ่ใจ้ว่ามาฮักแม่ก้าวันแม่นะ บ่ใจ้นะ ฮักอี่แม่วันเดียวนั่นน่ะ แล้ววันต่อๆ ไปเราจะหื้อ วันต่อๆ ไปเอาจัง อี่นั่นตุ๊เต้าจังตึงปี๋อะ มาฮักวันเดียวบ่ใจ้เนาะ อันนี้ก็ขอฮักป้อฮักแม่เนาะ ป้อแม่นี่เป๋นบุญเป๋นคุณแต๊ๆ เจ้าก็ฟังตุ๊ลุงทองเปิ้นอารัมภบท เกี่ยวกับคุณป้อคุณแม่เนาะ อันนั้นเฮาตังหลายจะไปลืมเน่อ วันนี้เป๋นวันตี้ 13 นะ และเป๋นวันศุกร์ตวย พูกก็ยังมาปะกั๋นอยู่เน่อ ศรัทธา พูกมาปะกั๋นในรายก๋านยกวัดมาตี้บ้าน มีกิจกรรมนะ ศรัทธาญาติโยมตังหลายเนาะ กำเดียวตุ๊ลุงก็มีน้ำธรรม มรดกธรรมกำสอน เป๋นธรรม สังขารธรรม สังขารไม่เที่ยง นี่ มีเจ้าภาพตวยเน่อ อันนี้ก็เป๋นธรรมของตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธรรมโม วัดแม่โป่งดอยสะเก็ด ตุ๊อุ้ยเฮานะ ตุ๊อุ้ย แล้วก็เมตตาบารมีธรรมอาจารย์ ต้านพระครู ต้านพระอาจารย์สมเพชร ปัญญาโนตวยเนาะ มอบหมายมา เดี๋ยวตุ๊ลุงจะเตธรรม เป๋นความโจคดีอย่างตุ๊ลุงเกยว่า ศรัทธาญาติโยมตังหลาย เฮาตื่นจืนขึ้นมา แตกตื่นมืนต๋า ก็มาได้ยินเสียงน้ำเสียงธรรม ได้ยินเสียงเพลงม่วนๆ เนาะ เพลงม่วนๆ บ่าเก่าแห่งความหลัง เพลงดังในอดีต เพลงอย่างอี้นี่หาฟังได้ยาก ไม่มีการโฆษณานะ คุณแม่บุญยง กันทวงศ์ โอ้ย อี่แม่กึ๊ดเถิงสมัยเป๋นสาวตุ๊ ก็เหมือนกั๋นนะ ตุ๊ลุงสมัยเลี้ยงควาย ก็เพลงหมู่นี้ม่วนแหละเนาะ ตื่นมาต๋อนเจ๊าก็ดีแล้ว ศรัทธา มีบุญแถมวันนึ่ง แม่ครูทองคำ ทิวงศ์คำ ว่าวันนี้มีบุญแถมวันเนี่ย ตุ๊ลุงได้สูใจ๋อยู่ ได้หันตะวันอยู่ ต๋อนเจ๊ามาเนี่ย ได้ยินธรรมะตั้งแต่ต๋อนเจ๊าต๋อนนึ่ง เถิงจุนเข้านอนปู้นน่ะ ทุกคืนเฮานี่นะ อย่างตุ๊ลุงเกยว่าน่ะ มีตี้ไหนอะ ตี้เฮาจะเป๋นคนโจคดี ตี้มีคนอวยปอนหื้อต๋อนเจ๊า ตุ๊ลุงปันปอนหื้อเจ๊าแล้วลอเนาะ โจคดีมีชัย มีคนส่งความสุข ตุ๊ลุงก็จะส่งความสุขหื้อเถิงบ้านเถิงจองเนาะ แล้วก็มีเรื่องขำๆ มาเล่าหื้อฟัง เรื่องตลกพ่อง ตลกก็บ่ใจ้ว่าตลกแต๊ว่านะ เอามอกปอฮ้ายปอดีเนาะ แก้เครียดคลายเครียดไป จะไปซบเซาเหงาหมอง จะไปเครียดลำไปลงเน่อ ยิ้มแย้มแจ่มใสเข้าไป จะมาเติมหยังจะเกิดก็ป่อยมันเกิดอะ ถ้างัวเกิดควายเกิดก็เอาหกมาตุ้มยำหื้อก็แล้วจัด ส่งความสุข มีความฮู้มาฝากตวย เนี่ย มีธรรมะมาหื้อตวย เดี๋ยวถ้าเตธรรมกำเดียวเนี่ยกะ ธรรมะปื้นเมืองนะ ศรัทธาญาติโยมก็ฟังนะ สาธโวนะ มีข้อคิดมาเตือนตวย เนี่ย มีเปิ้นมาจวนคุย มีเพลงเก่าๆ มาหื้อฟัง มีหนังมาหื้อดู อันนี้มีแล้ว หนังมีแหละ มีทุกสิ่งทุกอย่าง เพียงแต่ว่าเฮาลงทุนเอามือมาเปิดวิทยุซื้อถ่านสักสองก้อนน่ะ ก็ได้ฟังแล้ว ศรัทธาเนาะ เป๋นความโจคดีอย่างนี้ ก็เพราะว่าเฮามีคลื่นวิทยุตี้ดีๆ ตี้เปิ้นหันคุณหันก๋าเนาะ ก๋านเผยแผ่ธรรม เอาความสุขหื้อคนเฒ่าคนแก่ คนวัยกลางคน คนสูงอายุได้ฟังกั๋นเนี่ย มันเป๋นบุญกุศลแต๊ๆ ถ้ามีวิทยุเปิ้นเฮาก็บ่ได้ยินนะ ขอบคุณมากๆ แล้วก็ขอบคุณเปิ้นๆ ทุกคน ขอบคุณตี้มีวันนี้อี้โด แล้วก็ขอบคุณตี้ได้มาปะกั๋น ปบกั๋นเป๋นวาสนา แล้วก็ขอบคุณตี้เฮาได้มาเป๋นเปิ้นกั๋น ได้ฮู้ ได้ฮู้หัน ได้เฮียนฮู้ ได้จดจ๋ำแต่สิ่งตี้ดีๆ ขอหื้อเฮาได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋นไปตลอดไป แม้จะบ่ได้ปะหันหน้าเจอหน้ากั๋นนะ ก็นึกเบาเอาเต๊อะเนาะ ศรัทธา ก็บ่เกยปะตุ๊ลุงสักเตื้อนะ เสียงอย่างอี้นี่ รูปร่างลักษณะนี่จะต้องไปตางสอนรามบ่เนาะนี่นะ ตุ๊เจ้านั่นนี่อู้ เนี่ย มันอู้ยังเหมือนเปิ้นยังเป๋นยองอย่างนี้นะ แล้วก็เงาเสียงนี่ไปตางปู้นไหน ถ้าต้านหล่อเหลาเอาก๋านเนาะ ก๋านหันหน้าปุ๊บนี่นะเมยเลยแหละ เนาะ ศรัทธาเนาะ เอี้ย เอานี่หน่อยเนาะ ศรัทธาเนาะ อย่าเข้าวัดเมื่อแก่ อย่ารักแม่เมื่อพ่อแม่ตายไปแล้ว เนี่ยเป๋นข้อคิดตี้ดีนะ นี่ มีความฮู้มาฝากนะ ศรัทธา เฮาเข้าวัดเมื่อแก่ เอาไว้หั้นเกินไปเต๊อะ อันเรื่องวัดเรื่องวา หื้อตุ๊เจ้าเข้าไปก่อน เข้าพรรษา บ่าแฮงแข็งตังอยู่ ยำกุกะนะโมเต๊อะ เฮ้อ เผื่อว่าจะเข้าวัดเข้าวา กุกะนะโมสังขารบ่าเออ ไปเหียแล้ว ไปฟังน้ำฟังธรรมก็ลุยหล่ายนอนในก๋างวิหารหลับไป ได้หยังพ่องนั้น ได้ก้า ได้ตื่นนึ่ง เอี้ย ศรัทธาญาติโยม จะไปเข้าวัดต๋อนแก่ จะไปฮักป้อฮักแม่เมื่อเปิ้นมีแล้วนะ ศรัทธา อันเนี้ย เผื่อเฮาจะฮู้ว่าโด่งกิ๋นขิง เผื่อฮู้ขิง ขิงมากิ๋นโด่งหื้อแล้วเนาะ ป้อแม่เนี่ย เปิ้นเป๋นผู้ตี้เลี้ยงดูเฮามา เวลาว่า ตึงวันนี่เฮาหลับ พ่อมปิ๋นหลับ อี่แม่นี่มาสามล้ำเลยเนี่ย ก็ป่อยเปิ้นสามเต๊อะเนาะ ก็ฟังเป๋นเปิ้นพรมน้ำมนต์ เปิ้นปันปอนหื้อเฮา สักวันนึ่งเวลาอี่แม่ล่วงลับดับขันไป โอ้ ก็มาใค่ตึงหากำเน่อ อี่แม่ตี้เปิ้นเกยจ๋มเกยสามเฮา ก็เป๋นก๋านตี้ว่าเปิ้นหื้อคติข้อ กึ๊ดหื้อเฮาดู เปิ้นปันปอนเฮา สักวันนี่มันเงไปแล้ว เฮาก็จะกึ๊ดเถิงป้อเถิงแม่นะ เอี้ย ศรัทธาญาติโยม จะไปฮักเมื่อป้อแม่เสี้ยงจีวิตไปแล้ว เปิ้นเตียวดุ่มๆ ก็ไปก่ะ เนาะ มึนๆ ไหนเฮาก็ไปหาเปิ้นเตื้อนึ่งก้า เฮาอยู่บ้านไก๋ ไปตกเขยตกป้ายไก๋อี้นะ ติวไปก่ะ มีหยังพ่อง จิ๊นก้า ผักกาดก้า ผักปางก้า ก็เอาไป ผ้านุ่งโคมใบก็เอาไปฝากเปิ้น นะ ปุ้น บ่าเดี่ยวนี้นะ เขาจะฮักป้อฮักแม่ ใก้อี่ป้อจะต๋าย ใก้อี่แม่จะต๋าย ปุ้นเขาจะลูนจะแล่นกั๋นมานะ แก้วอยู่บ้านเหนือ อี่คำอยู่บ้านใต้ ปากั๋นมาแล้ว มาบ่ได้นะ แต่งซื้อเขียวหวานมาหื้อหน่อยนึ่ง ใส่คดมา มาเถิงอี่ป้ออี่แม่ก็แงบก็แงบแล้ว โห แม่มือเขาหุมไว้แล้ว อุ้มหืมอื้อแล้วนี่ บ่ฮู้หยังแล้ว บ่ฮู้จัก ป้อ ป้อ ป้อฮู้จักเฮา เฮาอำนาจน่ะ ฮู้จัก เนี่ย เปิ้นคัง เนาะ ลงไม่กั๋วอยู่ แม่ แม่ เดี๋ยวเนี้ย เฮาเขาเนี่ยเจ็ดแปดคนนี่นะ ไอ้เนาะ แม่เปิ้นฮู้เรื่องอยู่แล้วนี่ นะ หลับต๋าไปไวๆ ว่าหายใจ๋ดังบอด บอด บอดอะ เฮาผ่อลักษณะ เฮาผ่อคนตี้เปิ้นใก้จะเสี้ยงจีวิตนะ ตึมหืมเอื้อ ต๋าก็มื่นอยู่หั้นแล้วก็บ่แผบนะ อ้าปากโตโหลด เฮาฟังเปิ้นนะ ฟังบอด ป้อ แม่ แม่เนี่ย เดี๋ยวนี้นะ หมายเขาเนี่ย เก็บสตางค์มาคูณปันสองปันเนี่ย ได้หมื่นป๋ายนี่ เอามาใส่มือหื้อแม่เนาะ กันมันเกิดมันค้างตี้ไหนก็จ่ายไปนะแม่เนาะ กันมันเปิ้นเกิดตี้ไหนก็จ่ายไป ใค่อยากใค่ซื้อกิ๋นหยังก็ตังเมืองผี ตังเมืองตังหน้า ภพหน้าก็จ่ายไปหน่อยเนาะ ก้องอี่แม่งอบแงบกั๋นเดะ ปวดฟ้าวเอาอันจากมือมาน่ะ กั๋วเปิ้นเอาไปแตกอะ อันนี้นี่เปิ้นเล่าหื้อฟังนะ ศรัทธา แต๊จริงก็มีแหละเนาะ อู้กั๋นไปยาว ศรัทธาญาติโยมตังหลาย วันแม่ วันแม่เน่อ จะไปฮักแม่ยามเมื่อป้อแม่ต๋ายไป เข้าวัดต๋อนแก่ ฮักแม่ต๋อนเฒ่า ก็ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนามาเน่อ ศรัทธาเนาะ เวลามันหลายดูเนาะ สังขารธรรม สังขารไม่เที่ยงนะ สังขารไม่เที่ยง ก็ธรรมตุ๊อุ้ยเขา ตุ๊ปี้สมเพชรเขานะ ก็มีเจ้าภาพเหมือนกั๋นเน่อ ศรัทธาเน่อ เจ้าภาพ แต่ว่านี่ก็เจ้าภาพตึงหลวงตึงหลายนะ ศรัทธา ตึงบ้านเฮาตึงหมดอะ ตึงคืนหมดอะนะ เป๋นเจ้าภาพเก่าเหมือนกั๋นหมดอะนะ แต่มีเจ้าภาพตี้เปิ้นเอาซองมาหื้อนี่ก็มี วันตี้ 12 สิงหา แต่ว่านี่เป๋นวันแม่แห่งชาติ ก็ต้องขอบคุณตังแม่แสงจันทร์ สมรูป คุณแม่แสงจันทร์ สมรูป แล้วก็นางสาวภัทรวดี สุดาคำ หนองกานนะ อันนี้เปิ้นอยู่ปุ้น ป่าคาดอยสะเก็ด หมู่ 4 ปุ้นนะ ศรัทธาของอันตุ๊ปี้พลครับปุ้นนะ ก็เปิ้นมาแจ้งความจำนง มาตานของหยังตวยโค ผักไม้ไส้เคือ พริกหนุ่ม บ่าเขือเอกอะ เปิ้นมาสุมาคารวะในงานเข้าวัสสาตี้หลวงพ่อตวย แม่แสงจันทร์นะครับ กับท่าน สท. เกษม สท. เปิ้นขับรถมาส่ง ไปแผวจอมตองบ่ ก็รวมทำบุญถวายขันข้าว อุทิศบุญกุศล เป๋นกัณฑ์เตสน์ตานไปหาเน่อ ไปหาป้ออุ้ยคำ แม่อุ้ยติ๊บ สมรูป อันนี้เป๋นป้อเป๋นแม่ของแม่แสงจันทร์ แล้วก็ตานไปหาป้ออุ้ยพิน หรือว่ามินน่ะ ป้ออุ้ยพินก็เนาะ แม่อุ้ยยวง เศรษฐยะ แล้วก็ตานไปหาป้อทา แม่นาค สมรูปตวยนะ แล้วก็ตานไปหาป้ออินสน เจริญทรัพย์ตวย แล้วก็ตานไปหานางจันยา สุดาคำตวยเน่อ แล้วก็ตานหื้อเจ้ากรรมนายเวรเตมบุตรเทวดาตวยเน่อ ปอเกิดแม่เกิดตวย อันนี้ก็ของแม่แสงจันทร์สมรูปนะ กับน้องการ แล้วก็อันนี้ปี้น้องไตเนี่ยเปิ้นฝากแม่แสงจันทร์มาก่อน นางคำหลู่ กันนะ ปี้น้องไต ไหมสุงค่า ไหมสุงค่า เปิ้นตานไปหาแม่ป้าจิ่ง กันทะตวยนะ ตี้ล่วงลับดับขันธ์ไป ขอบคุณแม่คำหลู่เนาะ นางคำหลู่ แล้วก็มีร้านติ๋วบูติกนะ ร้านติ๋วบูติก อันนี้ก็ร่วมทำบุญกัณฑ์เตศน์มาหนึ่งซอง แล้วก็แม่สุรีพร เตมีศักดิ์ อันนี้เปิ้นก็เป๋นเจ้าภาพกัณฑ์เตศน์ตานไปหาแม่อุ๊ยน้อย สมปาน บ้านกาดใหม่นะ ตำบลลวงเหนือ ดอยสะเก็ด เจียงใหม่เน่อ ขอบคุณเน่อ อันนี้ก็ของกลุ่มของแม่แสงจันทร์สมรูป แล้วก็ขอบคุณตังเจ้าภาพ ตังปี้น้อง ตังเสาหินตวยเน่อ เสาหินสีบัวบานปู้นนะ ดอยติปู้นนะ โขแข่ แม่ครูทองคำ ที่วงคำนะ ก็ร่วมเป๋นเจ้าภาพกัณฑ์เตศน์ในวันนี้ตวย เปิ้นอยู่เสาหินสีบัวบาน เปิ้นเป๋น อสม. ตวย อสม. ดีเด่นระดับภาคกั๋นนะเนี่ย ตำบลสีบัวบานเนี่ยเนาะ แล้วก็มีศรัทธาป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นี่เปิ้นอยู่ต้าจ้าง เวงหนองหล่อง ทำบุญตานธรรม อุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิตวย แล้วก็นายอเนก ชัยกาวิน ตานไปหาป้อเปิ้น ป้อสอนชัย ชัยกาวินตวยเน่อ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็จะเตศน์น้ำเตศน์ธรรม หื้อกับศรัทธาญาติโยมได้ฟัง หลงก็ฟังไปก็หลับไปก็บ่ว่ากั๋นเน่อ ฟังไปหลับไปก็บ่ว่ากั๋น เป๋นธรรมอันนี้อะ มันเป๋นธรรม เป๋นธรรมอันปื้นเมืองนะ ธรรมสังขารธรรมนะ ขอปิ๊นอ่านเริ่ม ปิ๊นอ่านเริ่ม อันตี้อันมาบ้านปากตางสามัคคีมาอาราธนาธรรมกั๋นเหรอ ปู่จารย์นะ ปู่จารย์วัดม่อนฤๅษีอะ พรหมเลยต๋นอกแอ่น ผาบต้องแต้นวิมานทอง ธรรมอันใดดีทะละทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมังปัจจังอาราธนังกะโรมะ ความจริงปี๋นั้นเหลิมเนี่ยเปิ้นวอนแล้วนี่ก่อนนะ โธ่ เสียงเปิ้นเนี่ยบ่โตอย่างน้ำไหลนะ ปี๋นั้นเหลิมนะ ม่อนฤๅษี เอาเน่อ ศรัทธาญาติโยมตังหลาย ตึงหลวงตึงหลาย ฟังน้ำฟังธรรมโดยกั๋นเน่อ ธรรมสังขารธรรม บ่ยาวสักเต้าใด ธรรมก้อมเนาะ ขอขอบคุณตุ๊อุ้ยตวยเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัมปิ โข มะหิง จาติปิ ธัมโม จาติ อะนาทิโต อะหัมปิ โข หิ จารานะ ธัมโม จารา อะนาทิโต อะหัมปิ มะหิ พยาธิ ธัมโม สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม ใจ๋กั๋วกำฮึกหยาบ อันนาคือว่าบาปนานานำ บุปผาดวงดอก ตังข้าวตอกเตียนไฟ จตุปัจจัยหลายเยื่อง อันเป๋นเครื่องบริวาร มาถวายตานยอยื่น ด้วยใจ๋จื้นยินดี แล้วอัญจุลีก้มเกล้าขาบนบเล่าว่าฟังธรรมนะ จงดาจ๋ำแต่ต้นติดสืบสนเถิงป๋ายบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋น เป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากตุ๊กขีอันเกิดมีน้อยใหญ่ ในโลกไตรโลกา มีมหากรุณายิ่งยวด คือผายโผดยิ่งใจ๋ สัตตาตังหลายมากเต้า ก็ผารภเก๊าสังขาร แห่งสัตว์นาในสงสารโลกไตร อันนาเอาไม้ตุ๊กขีกั๋นสังขารนี้เสี้ยงขาด ตุ๊กข์ก็บ่ปาดมาปานนา ทรงญาณโต พระทรงญาณต๋นยศโยด ก็เตสนาโผดสัตตาว่า อะหัมปิ โข มะเห จาติธัมโม จาติอนาติโต อะหัมปิ โข มะเห จาราธัมโม จารัง ดังนี้เป๋นต้น อะหัมปิ แม่นว่าต๋นกู แม่นว่าต๋นกูแลต้าน จาติปิธัมโม อันมีสภาวะอันเกิดมาและเป๋นตุ๊กข์เมื่อยามน้อย เป๋นตุ๊กขาค่อยเมื่อยามมาแดง แม่นว่ามดดำและแมงจักมาตอมไต่ ก็บ่จ้างไล่ขับหนี เป๋นตุ๊กขีบ่จ้างปาก เป๋นตุ๊กยากบ่จ้างก๋าน เป๋นตุ๊กขนาด เป๋นตุ๊กนานบ่จ้างย่างและหากิ๋น ตุ๊กเมาวิญญาณเมื่อมาเขาด่าเขาตี๋ มาละวีไปอยู่ใจ๋ๆ อันก็บ่มีอันข้ามล่วงป๊นไปได้ จาติธัมโม มีจาติอันเกิดมาก็หื้อได้เป๋นตุ๊กข์นั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม่นว่าต๋นกูแลต้าน จาราธัมโม มีสภาวะอันเกิดมาหื้อเฒ่าค่ำมานาเหี่ยว ซ้ำมาหนังยานา เฒ่าต๋าฟางมัวมืด ลมคืนจืดสันหลังนา เนื้อหนังมังสังก็มาหดหู่ ปากจ๋าฟู่ก็บ่เป๋นดีฟัง ปากจ๋าฟู่มาบ่มีฟัน มีหื้อ เมื่อถือไม้เต๊า ย่างก้มเกล้าหลังโก เป๋นตุ๊กข์โขเมื่อยามเฒ่า ลุกนั่งก็เต้าซุยซาย เป๋นตุ๊กข์หลายบ่หายเหือดแห้ง มาเป๋นตุ๊กข์แต่งต๋ามธรรมอนาติโต ก็บ่มีอันข้ามล่วงป๊นไปได้ จาราธัมโม มีสภาวะอันเกิดมาแล้วก็เฒ่าค่ำจรานั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม่นว่าต๋นกูแลต้าน พยาธิธัมโม ก็มีสภาวะอันเกิดมาเป๋นพยาธิ จันทวุต 90 ประก๋าน คือเป๋นลมสารและฝีมะอาก เป๋นขี้ขากหลายรู เกิดมาเป๋นลมบ้าหมูและมองข้อ เป๋นต๋าต้อและหัวเมา เป๋นลมเสาและสะอื้น ปิ๊กปึกฟื้น ไข้คิงสันตังตั๋ว อะปะโถ อันว่าพยาธินั้นมีหลายพ่องก็มา เป๋นพยาธิละวี อนาติโต ก็บ่มีอันข้ามล่วงป๊นไปได้ พยาธิธัมโม มีสภาวะอันเกิดมามีเป๋นพยาธินั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม่นต๋นกูแลต้าน มรณะธัมโม มีสภาวะอันเกิดมาแล้วก็ต้องต๋าย สัตว์ตังหลายมวลมากต๋ามกรรมวิบากหากได้กระทำมา ลางพ่องก็ต๋ายโดยโรคาพยาธิ ลางพ่องก็มาต๋ายโดยเปิ้นฆ่าขาดฟันแตง ลางพ่องก็ไปแอ่วแสวงหาสัตว์ป่า เสือร้ายขบว่าเสือร้ายล่าขบต๋น ลางพ่องก็มาเป๋นกังวลบ่หื้อต๋าย กิ้งเกือเกือกตกวัง ลางพ่องต้านว่า ต้านเอาไปใส่คอกขังมัดไว้ หนีบ่ได้ต๋ายผลาญ ลางพ่องก็มาต๋ายริมตางนาและในป่า ต๋ายตี้หย่อมหญ้าและก็จอมปลวกแดนดินนะ ถูกหื้อแล้งก๋ากิ๋นยาหยาบ ต๋ามกรรมวิบากหากได้กระตำ อนาทิโตก็บ่มีอันล่วงข้ามป๊นไปได้ มรณะทิธัมโม มรณะธัมโม อันว่าเกิดมาแล้วก็ต๋ายนั้นแล อหัมปิ โข แม่นต๋นกูและต้าน ทุกโขธัมโม ก็มีสภาวะอันเป๋นตุ๊กข์ยิ่ง เป๋นตุ๊กข์ยิ่งต๋าตุ๊กข์ค่อนขิงหลายอันนา เมื่ออยู่เป๋นคนก็ยังทะลงหลาย ทะลงตุ๊กข์หลายอย่างมีต่างๆ นานา กันว่าต๋ายไก่กามวยม้าง ลางเตื้อลา ลางเตื้อล่างเป๋นสัตว์ ลางเตื้อบาปกำจัดตกต่ำต๋าย ไฟนรกไหม้อยู่เหิงนาน ลางเตื้อตกผานเป๋นเปรต เพราะจิตเจตร้าย เมื่อดับขันธ์ตุ๊กข์มาตันเมื่อเสี้ยงเขต จึงได้เป๋นเปรตเป๋นผีตกอเวจีแล้วเป๋นเปรตหลอก และเป๋นสัตว์วิบากจัดตะ วิบากมาจัดแต่ง บ่ฮู้แห่ง บ่ฮู้แห่งตี้ตางาม บางพ่องก็มามีบุญต๋ามนำเกิด ได้ไปเป๋นสุขล้ำเลิศ อินตา อินทร์พรหม เป๋นเตวบุตรเตวดาต๋นวิเศษ เพราะว่าบุญกรรมเขตได้กระตำมา อายุสังขารก็มากกว้าง ก็บ่มีตี้อ้างว่าตุ๊กขา อาหัมปิ โข อันแต๊จริงแล ตัสมา เหตุดังอั้น แม่นว่าต๋นกูและต้านกัลยาณะ กัลยาณัง ก็ควรกระตำยังกรรมอันดีอันงาม คือว่าหื้อตาน รักษาศีล เมตต๋าภาวนาไปใจ๋ใจ๋ กาเยนะ โดยต๋น วาจิ วาจายะ โดยปาก มนัสสา โดยใจ๋ คนตี้ต๋ายไปก็บ่ควรดี ไห้หากั๋นอืดอ่อน มันบ่เป๋น บ่ควรเป๋นตุ๊กข์ย้อนโดยตางต๋าย บ่ควรเสียดายด้วยขาบเน่า บ่ควรตุ๊กข์เศร้า ตุ๊กข์โศกเศร้าโดยมัจจุราชวำวาย หื้อหาคน ไห้หาคนต๋ายนั้นบ่เป๋นบุญสักคาบ เต้าว่าเป๋นบาปแก่ผู้ไห้หา เพราะเหตุนั้นนา เฮาควรดีล่ำเปิงไปใจ๋ใจ๋ ว่าเฮานี้ฮ้องไห้ มันก็บ่คืนมา กายกตา แม้ต๋นกูก็ยังจักต้องต๋าย บ่อย่าจะแลนา จักได้ว่ายหน้าไปสู่พญามัจจุราชธรรม เต้าควรดีเอาเป๋นกรรมฐาน และภาวนาไปใจ๋ใจ๋ หื้อป๊น หื้อปันป๊นห้องต๋ายสงสาร ต๋ามดั่งพระจินมารสอนสั่ง เหมือนดั่งน้ำไหลรินคำ เตวะตุตัง เตวะตุตัง หื้อจ๋ำจื้อไว้ จ๋ำเริญไว้จุวันวัน อย่าได้นับอยู่นับมาได้ปางเป่า หื้อกึ๊ดเล่าสอนใจ๋เถิงตางบ่ดีไป ต้านหากสอนบอกหื้อแจ้งบอกและใน และในใจ๋ เมื่อมีจีวิตเป๋นไปตั้งอยู่ หื้อสอนต๋นอยู่ หื้อสอนต๋นใจ๋กู้กับตั๋ว อย่านับใค่หัวว่ายังหนุ่ม สีหน้าจุ่มมีวัน มัจจุราชมาตัน เมื่อยามหนุ่มบาปเข้าซุ่ม เมื่อยามต๋ายบ่มีสบาย เพราะวิบากหากจักลากนำไป อย่ากึ๊ดใจ๋ว่าอายุยังหนุ่ม บ่ว่าเฒ่าแล้วก่อยไปกระตำบุญ หลอนว่าความต๋ายมาสุม เมื่อมีอายุหนุ่มนั้นก็จักมรณะ บ่มีอันใดมาจักเอาไปตวยได้ แม้นว่ามีบุญกับบาปเต้าอั้น ตี้จักได้ติดต๋ามตวยไป หากได้กระตำตวยไป เหมือนดั่งเงาติดต๋ามต๋นตั๋วอยู่ ได้เสวยตุ๊กข์กู้ต๋ามกรรม สงสารนี้นาหนอ มัจจุราชนี้นาหนอ มันบ่ป๊นสักผู้ แม่นบ่ มันบ่เว้นนากู้ญิงจาย ปิโยหิปิยะ วิปโยโก ตุ๊กโขตุ๊กข์ลักกั๋นนา แล้วป้อยบ่ได้ใก้กั๋น ได้อยู่ไก๋กั๋นต่างห้อง ไก๋เต๊ต้องแห่ง ตางเตียวข้ามดงเขียว และภูดอย แสนตี้ฮักกั๋น ก็บ่ได้ไปเถิง ได้ตี้กึ๊ดเถิงกั๋นหาเต้าอั้นนา กันว่าต๋ายไปเจ็บป่วยเมื่อยไข้ ก็บ่ได้ไปดูไปผ่อ แม้นว่าเมื่อจักมีมุตุกุณามากนัก ก็บ่อาจจักจูจ้วยได้สันใด ปุถุชนนัง ลางพ่องอายุขัยแก่เฒ่า ผมหัวปองหงอก เขี้ยวฟันก็หล่อนออกก๋างยานะ บ่ฮู้สังขารตั๋วเก่า ลางเตื้อก็ใส่นาละ ลางเตื้อก็ใส่เหล้าไออื้อต๋าปัง อู้เสียงดังป๊นบ้านนะ กันละว่าเขามากล่าวตันว่าตังบุญหื้อมาตานหนุน ใส่บาตรเข้าอาวาสฟังธรรม มันก็มาไขกำขมแป๊ ว่ากล้วยบ่แก่เถิงงานใน จักอุกไว้ยินยากกิ๋นฝาดติดปากคำ ก้าหน้าฟังธรรมมาแล้วก็มาใส่บาตร บ่ละขาดตังบุญหื้อตานหนุน นั้นเฮาเอาไว้แก่เฒ่าวันลูน จักได้กระตำบุญติดต่อสังสมก่อภาวนา มันได้แต่จ๋ากล่าวอ้าง บ่หันสร้างบุญใด กันว่ามันต๋ายไปมวยม้าง บาปกรรมได้สร้างกับต๋น ย่อมอยู่ ยำอยู่เมืองคนโลกใต้ ปาหื้อได้ตกตอดลงสู่ยอดอบาย เสวยตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันและนา สัตว์ตังหลายมวลหมู่ อย่านับอยู่นับกิ๋น หื้อมีศีลอย่าขาด อย่าได้ประมาทกาดจะไปตก ไม่ใช่ อย่าได้ประมาทตังตาน มันหยาบ จักได้เจยบานจื้นจอยสมใฝ่ฮอยผาถนา และนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสังขารบ่เตี้ยง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วลุงเอ้ย สังขารธรรม สังขารบ่เตี้ยงมั่น ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตสน์ไปโดยความคุกคักหน่อยเน่อ เอ๊ะ ว่ายามเมื่อลีบว่าก็สิว่าดีไว้ โอ้ วันนี้ว่าเปิ้นบ่ลุกคุกคักไปมอกรถ ไปลูกรัง มันจะไปตางเหลบ ไปตางลูกรังด้วย โอ้ สุมาเนี่ยลุงเน่อ จับใจ๋ความได้ สังขารธรรมของเฮานี่มันบ่แน่นอน บ่เตี้ยงมั่น บางพ่องก็ โอ้ เฒ่าปอหัวหงอกก๋างยาน เปิ้นว่านะ เปิ้นมาออกว่า โอ้ ไปกิ๋นไปตานเข้าวัดฟังน้ำฟังธรรม เอาไว้หั้นเกิน มันเถิงเวลาเตอ ก๋วยดิบมันฝาดติดปากติดกำ มันจางฟางนะ มาอู้โขมแป้พวกเนี้ยเนาะ ซ้ำพ่องก็ว่าเฮายังหนุ่มยังแน่นอยู่ ก่ำลังฮิก่ำลังหา เนี่ย ยังเถิงอันวัยตี้เฮาจะไปเข้าวัดฟังธรรมเตอ เนี่ย มันแน่นา ศรัทธาญาติโยม มัจจุราชอันว่าความต๋ายมันจ้องเฮาตลอดเวลานะ มันผ่อเฮาตลอดเวลาทุกอิริยาบถสี่ นั่งนอนยืนเดิน ก๋านมันมาปะใส่เฮาเนี่ย เอาไปแล้วนะ เปิ้นว่าเหมือนอันหมาล่าเนื้อนะ มันจะเคิดเฮาสักวันใดเฮาบ่ฮู้นี่ วันเดือนเปลี่ยนไปเนี่ย มันจะมาเคิดเฮาวันใดบ่ฮู้เนาะ มัจจุราชเนี่ยนะ พระพุทธเจ้าเปิ้นตรัสถามว่า อานนท์ ดูก่อนอานนท์ วันวันนึ่งอานนท์กึ๊ดเถิงความต๋ายวันละกี่เตื้อ เจ็ดเตื้อพระเจ้าข้า ไอ้ดอก อานนท์กึ๊ดเถิงวันความต๋ายนะ เจ็ดเตื้อ พระพุทธเจ้ายังบอกว่า ยังตรัสบอกว่า อานนท์ เธอยังมีความประมาทอยู่ ควรจะนึกถึงความต๋ายทุกลมหายใจเข้าออก เนี่ยดู เนี่ย ศรัทธาญาติโยมตังหลาย จะไปอันประมาท กาดจะไปตกนะ เนาะ เดี๋ยวนี้ซ้ำโรคภัยไข้เจ็บมันนักอะลุงเนาะ มันแวดเนี่ย แวดตั๋วใก้ตั๋วเฮามาติดๆ เนี่ย มันจะมาต่อยมันตั๋วเฮาบ่ได้ โอ้ย ใจ๋อ่อนได้ ฉะนั้นก็ ศรัทธาญาติโยมตังหลาย กิ๋นตานกั๋นไปใจ๋ๆ ฟังน้ำฟังธรรมกั๋นไปเนาะ เมื่อมันมาเถิงก็ยอมฮับ มันมาเสี้ยงนี่ก็อย่าเสี้ยงก็มาอีก มันบ่ต้องไปกึ๊ดไปหลายลุงเอ้ย ว่าเปิ้นว่าตั๋ว มันจะหลอดขาไปไหน หลอดแสะไปไหนเนาะ เอามาเถิงมาแล้วก็ยอมฮับเต๊อะ พ่องก็ว่าตุ๊ อันต๋ายนี่มันกั๋วนะ กั๋วเจ็บนะ ไอ้ดอก จะหื้อนะ เพราะนั้น ก็มันค้างเอะค้างเอย ปกลุกปกนอนนะ กะติดตั๋งติดเตียงนะ มันมีไผผ่ออะ ก๋านมันงอบแงบไปกำเดียวเนี่ย เป๋นบุญเน่อ ศรัทธาเน่อ ก๋านไผไปหงายน่ะ หลับ สมมุติว่าเปิ้นหลับเนาะ หลับแล้วไปวอยๆ ถ้าจะฝันไปวอยๆ นะเด้ ถ้าหลับไปแล้วฝันไปวอยๆ น่ะ ซ้ำพ่องตี้ตางอีสานเปิ้นว่าไหลต๋ายไอ้ดอก แต่อันภาษาแพทย์เปิ้นว่าหัวใจล้มเหลวไอ้น่ะเนาะ มันได้สั่งได้ลาอย่างนี้ หลับก็ไปวอยๆ ไอ้น่ะเนาะ ก็จบลงไป ขอบคุณเจ้าภาพเน่อ ตี้ได้กล่าวนามไปนะ ตี้กล่าวนามไปทุกท่านทุกคน ขอขอบคุณโตย โดยเฉพาะก็แม่แสงจันทร์สมรูปเนี่ย ว่าเนี่ยเปิ้นเอาโคมาตานโตย ผักไม้ไส้เคือ พริกหนุ่มบ่าเคือเอ๊ะกะนะ เอาแผ่หมอน หมอนอันอ่องหล่องอันนี้เอาไว้ใส่งอนเนี่ย เปิ้นว่าหมอนกายภาพบำบัดนี่กะฮะ แล้วก็ตังปี้น้องตังเสาหิน เสาหินสีโบบานโตย ปี้น้องเวียงหนองล่อง แม่เพ็ญเขาโตยเนาะ แล้วก็ตึงหลวงตึงหลายอะ เอาปอนธรรมไว้ก่อนเน่อ เดี๋ยวมาว่ากั๋นนำกำเนาะ เอาปอนกั๋นนี่ก่อนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอี้ย ศรัทธา ธรรมก็ได้ฟังแล้ว ปอนก็ได้ฟังไปแล้ว เอ้ย หนูไปมีไหนเนาะ ศรัทธาเนาะ บ้านเปิ้นเมืองเปิ้นเนี่ย ฮ้อนฮ้ายกั๋น บ้านเฮาเมืองเฮา อย่าได้ยินเสียงน้ำเสียงธรรมอยู่เนาะ ฟังกั๋นไปเต๊อะ พูกธรรมะปันศีลนำอยู่ บุพการีชนนะ บุคคลตี้หาได้ยากมีสองอย่าง ศรัทธา หนึ่ง บุพการี บุคคลผู้ทำอุปการะก่อน เหมือนป้อแม่เฮาเนี่ย ศรัทธา อย่างในธรรมนั่นเจ้าน่ะเนาะ เฮาเกิดมามันจางปากจางอู้หยัง ปวดหัวมดดำมดแดงมาคบมาไต่ เฮาก็จ้วยเหลือตั๋วเก่าบ่ได้ ป้อแม่นั่นแล้วเนาะ ป้อแม่ต้องจ้วยกั๋น ผ่อก้อยดูแล อันนี้เรียกว่าบุพการี บุคคลผู้อุปการะก่อน เลี้ยงดูลูกน้อย เลี้ยงดูลูกเต้าเหล่าหลานเหลน ส่งฮ่ำส่งเฮนจ๋นได้จบปริญญา อี่ป้ออี่แม่เปิ้นเสก เสกแขน เสกขา เสกใบหน้า เสกหู เสกปาก เอาปากมาด่าป้อด่าแม่ เอามือมาตบป้อตบตี๋แม่ เอี้ย มีนะศรัทธาเนาะ บางคนนี่สุมาเต๊อะศรัทธา ลูกฮู้ถ้อยฮู้กำ เอาป้อเอาแม่ไปเข้า เอาไปเข้าอัน หยังก่อ เข้า บ่ใจ้เข้ากำนะ เอาเข้าสมาสิกายอะนะ เวลาเปิ้นล้มหายต๋ายจากไป กิ๋นตานหื้อเปิ้นก้ายนะ อันนี้ก็ย่ำแย่เหมือนกั๋น อ้าว ข้อสอง กตัญญูกตเวทีนะ บุคคลผู้รู้อุปการะที่ท่านทำแล้ว แล้วก็ตอบแทน เปิ้นทำมาแล้วก็ตอบแทนเปิ้นนะ คือว่าเปิ้นแป๋งเฮามาแล้ว ส่งฮ่ำส่งเฮียนแล้ว ได้เป๋นครูเป๋นบา ได้กิ๋นเงินเดือน ก็เอามาจุนเจือป้อแม่ก่อน กั๋นมีเปิ้น อย่างแม่จันว่าหื้อก่อ แม่จันเรือนใสว่า กั๋นมีเปิ้นเฮาก็บ่ได้เกิดอะตุ๊ ถูกต้องเลยอะ กั๋นมีเปิ้นเฮาก็บ่ได้เกิดอะ อันนี้แน่นอนเนาะ บุพการีคือผู้อุปการะมาก่อนเฮานะ ได้แก่มารดาบิดาครูบาอาจ๋ารย์เป๋นต้น กตัญญูกตเวทีก็คือผู้สำนึกในบุญคุณตี้ท่านทำแก่ตน แล้วก็ตอบแทนท่านอย่างสม่ำเสมอ นี่ บ่ลืมคุณบุญป้อแม่เน่อ ในโลกนี้มีจ๋ำนวนมากหลาย แต่ผู้มีอุปการะแก่เฮาบ่มีสักกี่คนเน่อ นะ จึงนับได้ว่ายาก สำหรับผู้ตี้ฮู้บุญฮู้คุณแล้ว ตอบแทนบุญคุณ นี่ก็แสนยากเลยนะ ไปหายากเน่อ ลูกเต้าเหล่าหลานเหลน จะไปหายากก็คือป้อแม่เฮาเนี่ย ป้อแม่เฮาว่านะ ตุ๊ลุงก็เล่าก่อนไปเลยยะ เล่าก่อน ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้ จุนเจริญวัยใหญ่แล้วนะนี่เนาะ ลูกเจ็ดแปดคนนี่เลี้ยงป้อเลี้ยงแม่บ่กุ้ม ป้อแม่สองคนเลี้ยงลูกกุ้มนี่นะ ฉะนั้นก็จะไปลืมเนาะ อย่าเข้าวัดยามเมื่อแก่ อย่ารักพ่อรักแม่เมื่อเปิ้นต๋ายไปแล้วเนี่ยนะ เปิ้นต๋ายไปแล้วนี่ เหลือกะกำสั่งกำสอนเปิ้นเนาะ นะ อ้าว ต๋อนนี้ไปหยิบยกอันนี้มาแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย หยิบยกอันใดมา เอาอันนี้มาแถมกำนึ่งเกิน อันนี้ก็เป๋นข้อคิด หนี้ศักดิ์สิทธิ์เนี่ย หนี้ศักดิ์สิทธิ์มันเป๋นจะหื้อ หนี้ป้อหนี้แม่นี่นะ พระพุทธองค์ได้ตรัสว่า ลูกคนไหนเจิญคุณพ่อคุณแม่ ขึ้นมานั่งบนบ่าตึงสองนะ บ่าซ้ายบ่าขวานะ แล้วก็แบกไปแบกมาตลอด 100 ปี๋อะดู กาว่า 100 ปี๋นะ อาบน้ำนวดเส้นหื้อตันแม่ จ๋นกระทั่งว่าป่อยหื้อเปิ้นถ่ายอุจจาระปัสสาวะ ถ่ายอาจม รถบ่าคา รถแหล่เฮานี่นะ หรือว่าบ่อย่างอั้นก็เฮามอบเงินหื้อเปิ้นเป๋นจ๋ำนวนเป๋นล้าน หรือหลายสิบสิบล้านนะ ตั้งหื้อตันอยู่ในต๋ำแหน่งมีเกียรติยศและก็อำนาจ ทำเถิงขนาดนี้ เปิ้นว่ายังอยากตี้จะตอบแทนบุญคุณของต้านได้หมด ดู ขนาดเอาป้อแม่นั่งอยู่บนบ่านะ 100 ปี๋นะ ถ่ายอาจมใส่นะ ยังบ่กุ้มกาน้ำนมเลยว่ะ แต่ว่าลูกคนใดสามารถปลูกฝังหรือว่าจักนำป้อจักนำแม่ ผู้ตี้บ่มีศรัทธาในหลักธรรมกำสอน หรือว่ามีศรัทธาน้อย ได้มีศรัทธานักขึ้น ป้อแม่ผู้บ่มีศีล หื้อมีศีล ขาดตกบกพร่องก็ได้ ก็ดี ก็มีศีลนักขึ้นนี่นะ ป้อแม่ตระหนี่ ขี้จิขี้ถี่นะ ก็ก๋ายเป๋นคนยินดีหื้อตานนะ และก๋านจ้วยเหลือเกื้อกูลป้อแม่ผู้มีปัญญาชนะกิเลส และก็ดับความตุ๊กข์โดยมีปัญญา ลูกตี้ทำได้อย่างนี้ ได้สำเร็จก็ถือว่าตอบแทนบุญคุณป้อแม่ได้สมบูรณ์นะ ได้ใจ๊หนี้อันศักดิ์สิทธิ์หมดได้ ได้หมดเลยนะ ชัยยะสาโลภิกขุ โอ้ อันนี้ก็เข้าท่าเน่อ ศรัทธา นี่นะ ตี้จะแบกป้อแบกแม่นี่นะ ก็ขอบคุณตางแม่ทองคำ พรหมมินทร์ตวยเน่อ ความจริงเปิ้นส่งมาข้อความยาวอยู่ ก็ก้อยอ่านไปเนาะ ค่อยอ่านไปตังหน้า อันนี้เป๋นนิทานกล่อมเน่อ ศรัทธาเน่อ นิทานอีสป ประเทืองปัญญา ขอบคุณแม่ครูทองคำ ทิพย์วงศ์คำ ประสุงมานะ หมากับหนังแกะ นี่ อันนี้นะ เป๋นจะใดลองฟังบ่นะ นิทานกล่อมนะ หมากับหนังแกะนะ ณ ตี้ท้องทุ่งแห่งนึ่งนะ คือก๋างตุงนา ก๋างทุ่งตี้มันเป๋นมีหญ้าเนี่ยนะ มักจะเต๋มไปโดยฝูงแกะนะ แกะกับแปะนี่มันจะอันเดียวกั๋นเนาะ มักจะมีฝูงแกะเป๋นตี้เจ้าของมันปามากิ๋นหญ้ากิ๋นกุงในเวลาเจ๊านะ แกะตังหลายก็มีหลายนี่นะ ทีนี้ก็ยังมีเจ้าสุนัขป่านี่ หมาป่านี่นะ หมาจิ้งจอกหมาป่านี่ตั๋วนึ่ง มันอยากจะกิ๋นจิ๊นแกะว่าอร็ดอร่อย มันเลปากมันกะลับกะลับแหละ เอามันจะกิ๋นแกะนะ เอ๊ะ มาเป๋นอาหาร มันก็คอยซุมจะโจมตีนะ คอยซุมอยู่ตี้ป่าหุงฮะ พอมันก๋ายมันจะโจมตีนะ อยู่เป๋นประจ๋ำ แต่ก็จับบ่ได้สักทีว่ะ มันแหก้า มันจับบ่ได้สักที นี่ดอก หมาป่ามันคางว่า ข้าจะทำอย่างใดดี ข้าจะทำอย่างใดดี ถึงจะจับพวกเจ้ามากิ๋นได้ จะมาลิ้มรสเนื้อแกะเขาว่าอร็ดอร่อยนะ จะเยียะจะใดดี เจ้าหมาป่า มันบ่นกับตั๋วเอง แต่ในตี้สุดมันก็กึ๊ดออกแล้วนะ มันกึ๊ดออก โอ้ แต่แล้ว แต่แล้ว ไอ้ดอก มันก็ต้องเป๋นแกะเหมือนกั๋นก่ะ มันจะไว้เนื้อเจื้อใจ๋กั๋นนะ เยียะจะหื้อเฮาจะได้เป๋นแกะอย่างเปิ้นได้ เฮาจะปลอมตั๋วไปได้อย่างใด แล้วมันก็เข้าไปในฝูง แล้วมันจะเข้าไปในฝูงแกะนั่นน่ะ ทันใดนั้นมันก็กึ๊ดได้แล้วว่า โอ้ มันจะไปขโมย จะไปลักเอาหนังแกะตี้ศรัทธาเปิ้นหลอกไว้ หลอกไว้ตี้ไว้ข้างฮั้วนะ เอาอันหนังแกะมาคลุมตั๋วมันน่ะ เจ้าหมาป่าเนี่ยนะ เอาหนังแกะมาคลุมตั๋วมัน แล้วก็แกะตังหลายก็บ่สงสัยว่ะ ก็ตึงบ่สงสัย ก็นึกว่าเจ้าหมู่เดียวกั๋นน่ะ อย่างเมื่อก่อนนะ ตุ๊ลุงเป๋นตุ๊ใหม่นะ ตุ๊ลุงใส่สูทเหลืองเนี่ยเนาะ ไปงานปอยหลวงโน่น โป๊ดโธ่ อันนั้นเนี่ยเจ้าหมู่นักก็เลยเอาบุญเข้าไปก๋าง เป๋นว่าแม่บ้าน มันใส่สีเหมือนตุ๊ เหมือนพระ โป๊ดโธ่ ตกวงก๋างเขาออกบ่ได้อะ โอ้ ก็นึกว่าหมู่เดียวกั๋นนี่ อันนี้ก็เหมือนกั๋นนะ แกะหมู่นี่นะ มันก็นึกว่าหมู่เดียวกั๋นนะกะ ตี้จริงนะเป๋นหมาป่า มันเอาอันหนังแกะมาคลุมไว้ เจ้าหมู่เดียวกั๋นก้าไอ้เนาะ แล้วมันก็แฝงเข้าไปในฝูงแกะได้สำเร็จนี่ แต่ว่านี่ มันมาเป๋นอุปสรรคต๋อนนี้กะ เจ้าของแกะบ่ฮู้เลยว่ามันมีหมาปลอมมา มันมีหมาป่ามาปลอมแอบแฝงเข้ามา คอยตี้จะกิ๋นแกะของเขานะ มีอยู่หั้นวันนึ่งนะ เจ้าของแกะนี่ก็ เอ๊ะ มีอาหารก๋านกิ๋นเนาะ เอาผักไม้ไส้เคือก็บ่มี จะเอาใค่อยากกิ๋นจิ๊นลาบได้เนาะ มันก็กึ๊ดว่าจะเอาแกะของตั๋วเก่าน่ะ มาลาบ มาเป๋นอาหารนี่กะ เขาจึงกึ๊ดตั้งใจ๋จะจับแกะของเขาเนี่ยมาเป๋นอาหาร ผ่อไปผ่อมาเนี่ย เขามองไปมองมา บ่ฮู้ว่าจะเอาตั๋วใดแน่ โอ้ จับเผาะจับแม่นแต๊ เขามองหัน คือเจ้าหมาป่านั่นน่ะ มันแฝงมาดู หันอันเจ้าหมาป่านั่นน่ะ ตี้มันแฝงมาน่ะ โอ้ แกะตั๋วนี้ยังมาโอ่นดีปีงามแล้ว แล้วตั๋วจิ๊นมันจะหวานนะ คือมาเจาะจงเอาเป๋นหมาน่ะวะ หมาตี้มันหุ้มมันหนังแกะนั่นน่ะ จึงจับมาฆ่าเป๋นอาหารในตี้สุด เออ นั่น จึงเป๋นอาหารปัจจุบันได้น่ะ โอ้โต จั๊ดต๋ามกอกแห้งแต๊ๆ เนาะ หาว่าจะไปกิ๋นแกะ โดนเจ้าของแกะกิ๋นมันเอง เออ เรื่องนี้ก็จบลงไปนะลุงเนาะ นิทานเรื่องนี้เปิ้นสอนฮู้ว่าคนเจ้าเล่ห์มักจะแพ้ภัยตนเอง จะมีกำสอนด้วยนะลุงนะ นะ ฉะนั้นก็จะไปแอบแฝงเน่อ ขอหื้ออันใจ๋ซื่อใจ๋ตรงต่อสังคม มีแถมเรื่องนะ อันนี้นิทานแต๊นะ เจ้าก็นิทานแต๊นั่นเนาะ แต่ว่าอันนี้มันมาในชาดก มาในหนังสือธรรมนะ มาในหนังสือธรรม เป๋นนิทานเรื่อง ความกตัญญูเหมือนกั๋นเน่อ เกยได้ฟังกั๋นศรัทธาเนาะ ตุ๊ลุงจะเล่าเป๋นครั้งตี้สองนะ อันนี้ก็เกยได้ฟัง ครูบาอาจ๋ารย์ก็เกยเล่ามาละ ตุ๊ลุงจะเล่าลืมนำกำนึ่ง เพราะว่าความกตัญญู นิทานเรื่องนี้ให้ชื่อเรื่องว่า ราธพราหมณ์ นี่ กีฬาดังได้ยินมา มีอยู่หั้นวันนึ่งเน่อ มีวันนึ่งพระสารีบุตรเข้าไปบิณฑบาตนะ บ่ได้อาหารสักอย่าง แต่ว่าราชพราหมณ์จึงถวายอาหารเพียงหนึ่งทัพพีเดียวเท่านั้นนะ หนึ่งทัพพี ตุ๊ลุงก็ยังเมื่อใหม่ๆ นะ เอ๊ะ อันทัพพีนี่มันเป๋นสังนี่นะ เป๋นทัพพี เป๋นว่าปากว่ะ ลุงฮู้จักกับปากอะ ครั้นกาลนานมาแล้ว พราหมณ์แก่ชราผู้นี้นะ ใค่ออกบวชแถมแล้วนะ ราธพราหมณ์นี่นะ ลูกเต้าเหล่าหลานก็มาผ่ออุ้ยนะ เขาก็ไปหากิ๋นกั๋นหมดละ อุ้ยก็ โอ้ย เขาก็อดมื้อกิ๋นมื้อเนาะ สมมุตินะ อุ้ยก็ใค่บวชได้เนาะ เนี่ย ไปจะบวชว่ะ พระสงฆ์ตังหลายก็มีใผสงเคราะห์บวชหื้อ นี่ ใผบ่สงเคราะห์บวชหื้อสักคนน่ะ ราธพราหมณ์ตั๋วนี้นะ พระพุทธเจ้า พระพุทธองค์จึงประชุมสงฆ์กะ ครั้นตรัสถามว่า ภิกษุตังหลาย ท่านผู้ใดฮู้จักพราหมณ์ผู้นี้พ่องนี่นะ พระสารีบุตรเนี่ยเปิ้นกตัญญูเนาะ พระสารีบุตรจึงทูลว่า ข้าพระองค์เป๋น ได้ฮู้อยู่นะ พราหมณ์ผู้นี้เกยหื้ออาหารแก่ข้าพระองค์หนึ่งทัพพีนะ ทัพพีนี่คือปากนึ่งอะนะ วันนั้นไปกุมข้าวตี้ไหนก็บ่ได้ ก็ได้ราธพราหมณ์เนี่ยมาถวาย ใส่บาตรหนึ่งปากก็เลยอิ่มไปคาบนึ่งเนี่ย ในวันนั้นพระพุทธองค์จึงทรงสรรเสริญพระสารีบุตรว่า เป๋นผู้ตี้มีความกตัญญูฮู้คุณท่านผู้มีพระคุณนะ เกยได้กิ๋นกับเปิ้นเนี่ยนะเนาะ จึงทรงอนุญาตหื้อท่านพระสารีบุตรเป๋นอุปัชฌาย์ อุปัชฌาย์เนาะ คนเฒ่าว่าอุปัชฌาย์ อุปัชฌาย์ คนเฒ่านะ บวชราธพราหมณ์โดยยติจตุถกรรมวาจา พร้อมโดยสมบัติตังห้าเนาะ สมบัติตังห้า หื้อเป๋นพระภิกษุในพระพุทธศาสนา อันนึ่งพระสารีบุตรนั้นเกยมีความกตัญญูฮู้คุณเคารพในพระอาจ๋ารย์ กีฬาดังได้ยินมาเนาะ พระสารีบุตรเนี่ยนะ พระสารีบุตรนี่แต่ครั้งเป๋นคฤหัสถ์นะ เป๋นฆราวาสเนี่ย ยังเป๋นคนบ้านนั่นนะ เปิ้นเตียวแสวงหาโมกขธรรมเหมือนกั๋นเนาะ ไปปะพระอัสสชินะ พระอัสสชิเข้าไปบิณฑบาตในเมืองราชคฤห์ เลื่อมใสเปิ้นว่า มีความศรัทธาเลื่อมใส จึงติดต๋ามไปเถิงตี้อันตี้พัก เปิ้นฉันจังหันเนาะ จึงปูอาสนะกรองน้ำถวายเปิ้นอย่างดี ครั้นว่าท่านฉันจังหันแล้วเรียบร้อย ก็เลยไต่ถามพระอัสสชิ ก็แจ้งความว่าเป๋นพุทธสาวก พระอัสสชิได้แจ้งความว่าเป๋นพุทธสาวก พระสารีบุตรจึงอาราธนาแสดงธรรม หื้อแสดงธรรมหื้อข้าพเจ้าฟังบ่ดู เนี่ย พระอัสสชิก็แสดงธรรมเตสนาอริยสัจสี่ ครั้นจบธรรมเตสนา พระสารีบุตรก็ได้สำเร็จพระโสดาบัน พระโสดาปัตติผลว่ะ ดู จึงลาพระอัสสชิไปหาโมคคัลลานนะ ก็เลยปากั๋นไปเฝ้าพระศาสดา พระศาสดาก็ทูล แล้วก็ทูลขอบรรพชาอุปสมบทนะ สมเด็จพระศรีสุคตนะ ก็หื้อเป๋นเอหิภิกขุนะ เอหิบรรพชานะ แล้วก็ได้เจริญกรรมฐานภาวนา ก็ได้สำเร็จพระอรหันตาเป๋นอัครสาวกอะนะ เป๋นอัครสาวกซ้ายขวาด้วย พระสารีบุตรนะ เมื่อระลึกเถิงพระอัสสชินะ คือเปิ้นถือว่าพระอัสสชินี่เป๋นอาจ๋ารย์เปิ้น เป๋นผู้เป๋นอาจ๋ารย์ จึงนมัสการไปต๋ามทิศนะ เตภิกขุ ภิกขุสงฆ์ตังหลายก็มาหันพระสารีบุตร ยกมือไหว้ไปต๋ามทิศ จึงปากั๋นไปทูลแก่พระพุทธเจ้า ว่าพระสารีบุตรเนี่ยยังไหว้ทิศเหมือนพวกพราหมณ์นะ จึงตรัสถาม พระสารีบุตรก็ทูลกำว่าเคารพแก่พระอัสสชิผู้เป๋นอาจ๋ารย์เน่อ สมมุติว่าพระอัสสชิอยู่ตางทิศเหนือ เปิ้นก็จะไหว้ไปตางทิศเหนืออะ อยู่ทิศใต้ เปิ้นก็จะไหว้ไปตางทิศใต้นะ พระพุทธเจ้าจึงตรัสสรรเสริญเนาะ ตรัสสรรเสริญว่า พระสารีบุตรนี้มีความกตัญญูรู้คุณครูบาอาจารย์ และเป๋นผู้มีคุณแก่ตน บรรลุมรรคผลนิพพานเป๋นต้น จบ ศรัทธา อันนี้นิทานนี่เปิ้นมีว่า นิทานเรื่องนี้สอนให้เห็นว่า เดี๋ยวมันใจ๋นะ เป๋นกำอันนี้เน่อ ศรัทธาญาติโยมตังหลาย เป๋นนิทานธรรม มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลายเองอะนะ อู้จ๋ากั๋นไปแล้ว เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ ตื่นกั๋นมาพ่องแล้วบ่ พอตื่นมากำมาได้ยินตั๋วว่าธรรมเลยหลับไปอะ โอ้โธ่ เปิ้นว่าธรรมตุ๊ลุงนี่มันแจ่มแหมดีนะ เหมือนกั๋นเน่อ ศรัทธาเน่อ มันว่าเปิ้นว่าตั๋ว ตุ๊ลุงก็ว่าดู เคยเวลามานอนหลับไปนะ ก๋างวันก็ดี มื้อคืนก็ดี เอาธรรมมาเหล็บนี่ เอาเหล็บไปสักหน่อยก็เดี๋ยวไปไวๆ มาเยียะว่าอั้นนะ แซมพ่องก็อั้นเนาะ ฟังเขาเล่าหื้อฟังนะ แซมพ่องก็ โอ้ย ไปหลิ้นไพ่ตองในวันค่ำคืนฮง เป๋นหยังวะ ไปนั่งฟังธรรมกำเดียว ได้ปวดฮ้อนแอวอยู่วาบ ฮ้อนแอวอยู่วาบ วาบ วาบ ดู มาเยียะว่าอั้น ก็นั่นกะตึงลุยลายนอนอันนี้ หลิ้นไพ่ตองคืนฮง เป๋นหยัง อ้าว อันนี้มาว่ากำ นานาสาระสัพพะกำกึ๊ด อันนี้นะ ของ อันนี้เป๋นหนังสือข้อคิดคำคม คารมตุ๊ลุงธรรม เมตตาบารมีธรรมอาจารย์พระครูพิสุทธิ์ธรรมสุนทร เจ้าอาวาสวัดบ้านใหม่กระหม่อมทอง หมู่ตี้ 1 ตำบลนครเจดีย์ อำเภอป่าซาง เปิ้นมอบหื้อตุ๊ปี ปีแล้วก็ฮะ ปี 63 อะเนาะ เกยไปเข้ากรรมตี้หน้าวัดเปิ้นน่ะนะ เปิ้นบอกว่า นานาสาระนะ กำกึ๊ด เป๋นอะหยังก็บ่ เป๋นอะหยังจะดีเต้าตุ๊เจ้า โอ้ แต่กะ เป๋นตุ๊เป๋นเจ้านี่ก็ดี ศรัทธาญาติโยมตังหลาย แต่ว่าเดี๋ยวนี้ตุ๊เจ้ามันใค่เข็มไปเนาะ ตุ๊เจ้าพระเณรก็ใค่เข็มไป เข็มไป ศรัทธา บางเตื้อบางทีก็ เฮาเป๋นคนตี้ว่าอยู่ แต่ตี้อื่นตี้อยู่ตี้ไก๋มาเนาะ ต๋อนเตตุ๊เจ้าเปิ้นก็ใจ๋ใส่ลำไยกา หดน้ำหดหนองจาดดีกาอี้น่ะ ใส่ใจ๋ใส่ลำยงลำไยมะม่วงกานี่ หดน้ำตั้งแต่น้อยมาปลูกฝังไว้เรียบร้อย เถิงว่ามันดอกมันจอมาเป๋นหน่วยมา เอาละกรรมการมาละ เอาบัญชีมาวะ นะ อันนี้ขายเต้าใดจะหื้อเต้าใด แต่มาแบ่งแล้ววะ ปุโธ่ ตุ๊ลุงก็ผอมไขว่เหงา ผอมหยังไขว่ ผอก้อมลำไย ใค่เอามุยจดนั่นล้างไปหมดเลย ก็หยังก็เป๋นจะมาเอาหมดนี่ ศรัทธาเนาะ เปิ้นใจ๋ใส่ตั้งแต่น้อยเถิงใหญ่ ขึ้นจะกำบัญชีมาวะ ตี้อื่นบ่นำ ใจ้บ้านเฮานี่ เป๋นหยังก็บ่สบาย ดีเต้าตุ๊เจ้าเนาะ ตุ๊เจ้าตังหลาย ศรัทธาญาติโยมก็มากมาย แต่บางต๋นบางองค์นี่เปิ้นก็ นะ เปิ้นก็มาบวชใหญ่ก็มี บางต๋นบางองค์เปิ้นก็มาบวชตั้งแต่น้อย ตั้งแต่เป๋นพระเป๋นเณร เป๋นขะโยม จ๋นมาเป๋นตุ๊เจ้า เป๋นครูบาก็มีนะ ศรัทธา แต่บางต๋นบางองค์นั้นเปิ้นก็มาบวชแก้เคล็ดก้า บวชหนีพยาธิก้านี่ นี่ บวชแก้บุญก้า มันมีสัปปะ บวชจูงก้าอะ นะ มาบวชแล้วก็ อู้ ซึ่งในรสพระธรรมก็สิกหาลาเพศไป ก็อยู่เป๋นตุ๊เป๋นเจ้า ขี้เหล้าก็ยังมาบวชดู ศรัทธา นะ เปิ้นละตังโลกตังหยังแล้ว โอ้ ไปขอบวชตี้ไหนก็บ่มีใผบวชหื้อ เพราะว่าเปิ้นฮู้ว่าประพฤติ โกมันมากิ๋นเหล้ากิ๋นยาตังในบ้าน ในวัดนี่กะ มีใผบวช เวลาเปิ้นบวช แหมกำเปิ้นบวชอันหมู่กะ ลุยลายไปบวชตวยเปิ้น โดยบวชหมู่นี่เนาะ บวชแล้วก็บ่สิกนี่ แล้วก็อยู่ตวยเปิ้น เปิ้นหมดโครงการแล้ว เอ๊ะ หมดโครงการแล้วเปิ้นหื้อสิก ก็บ่ใค่สิกวะนะ ไอ้ขี้เหล้านะ เอาไปเอามานี่ มีปี้น้องอยู่ไก๋ อยู่ไก๋หั้น เปิ้นอยู่ไก๋เนาะ อยู่ต่างถิ่นต่างแดน เปิ้นว่าวัดนั้นเนี่ย ตุ๊เจ้าเปิ้นอยู่ มันมีวัด มันเป๋นวัดตี้ว่ามีตุ๊เจ้า นิมนต์ตุ๊เจ้านี่ไปอยู่กะ ตุ๊เจ้าตี้เปิ้นเกยเป๋นขี้เหล้าโลง ไปอยู่นะ แล้วมันวาสนามีต่อกั๋นเนาะ เปิ้นละตังโลกได้ ละหยังหมดนะ เปิ้น ไปกึ๊ดถาดว่ะ ไปแป๋งถาด ปุโธ มีก้าคนหยิบยื่นมาจ้วยว่ะดู แป๋งหยังก็แล้วโว้ยว่ะ แน่ มานี่ดูศรัทธาญาติโยมตังหลายเนาะ มันพลิกหน้ามือเป๋นหลังมือ จะไปถือสาว่า เออ มันจะเหมือนอย่างเก่าอย่างเดิมก้าอี้นะ มันจะอย่างอั้น ศรัทธาญาติโยมบางคนนี่ เปิ้นละแต่ มีหลายท่านหลายคนนะศรัทธา บางคนนี่ เปิ้นเหลวแหลกมาก่อนในฆราวาสญาติโยม ก็มาสร้างบารมีตังภายใน ก็เป๋นดีเนาะ ไปสงเคราะห์ศรัทธาญาติโยม บางเตื้อก็ไปกึ๊ดวัดสร้างวาหยังก็แล้วโว้ยนะ พลิกชีวิตเนาะ ผันชีวิตมาเป๋นสูบร่มผ้ากาสาวพัสตร์นะ อันนี้ก็เป๋นหยังบ่เต้าตุ๊เจ้า แล้วก็ตุ๊เจ้าหยังตี้จะดีเต้าตุ๊เจ้าตี้มีศีลมีธรรม นี่ ธรรมอะหยังตี้จะดีเต้าธรรม 84,000 พระธรรมขันธ์ เนี่ย สัจธรรมพระพุทธเจ้านะ มีนักนะ มีหลายนะศรัทธา มี 84,000 พระธรรมขันธ์ เนี่ย แล้วก็ขันธ์อะหยังจะเต้าขันธ์แก้วตังสาม นี่ ขันธ์แก้วตังสามเนี่ยนะ อันใส่ขันธ์แก้วตังสาม เปิ้นว่ากำมันนะหลวงเนาะ พุทโธอะระหังใส่แจ๋งนึ่ง ธัมโมปัจจตังใส่แจ๋งนึ่ง สังโฆยะติตังใส่แจ๋งนึ่ง เนี่ยก่ะเนาะ ใส่ขันธ์แก้วตังสามนะ ก๋านอะหยังบ่ จะดีเต้าก๋านเผื่อแผ่ เผื่อประโยชน์ส่วนรวมนะ เปื้อประโยชน์ส่วนรวมนะ โอ้ ส่วนรวมเน่อนะ โอ้ เฮามาหัน ตุ๊ลุงมาหันอัน หันคลิปตี้เปิ้นถ่ายสารคดีว่านี่นะ ตี้อันวัดสิริมงคล หรือว่าวัดแม่เตี้ย ป้อหลวงบุญตันนี่ตุ๊ลุงฮู้จักดีนะ เพราะว่าตุ๊ลุงเกยไปจ้วยงาน เปิ้นเป๋นสล่าดู ป้อหลวงบุญตัน โหนดงาม เป๋นป้อหลวงแหนบทองคำกั๋นนะ เปิ้นเป๋นสล่าโดยแป๋งวัดสิริมงคลนี่งามขนาด วิหารเป๋ยเปิ้นน่ะศรัทธา วิหารเป๋ยเปิ้นนี่เป๋นไม้สักตึงหลังอะ แล้วเปิ้นเป๋นสล่าแล้วจาวบ้านเปิ้นจ้วยกั๋นเฮ้ย เปิ้นจ้วยกั๋นแป๋งวัด แป๋งวัดเป๋นดีงามเนาะ ตุ๊ลุงก็ฮู้จักต้านอาจ๋ารย์นพดลวงศ์นะ ครูบานพดลวงศ์ ก่อนๆ นี่ก็เกยไปจ้วยก๋านจ้วยงานเปิ้นนี่ เปิ้นมีงานนะ โอ้ย คนหลวงคนหลาย เปิ้นแข่งบอกไฟตวยอะ แล้วมันยามแล้งเนี่ยเนาะ บอกไฟบอกนึ่ง มันระเบิดกะปุดไปตกใส่อันหญ้า มันไหม้ ไหม้แผวเขา มันใหญ่มาบนน่ะศรัทธา โอ้ คราวนั้นนี่เปิ้นปรับเหมือนกั๋นเนาะ แข่งบอกไฟนะ เออ เนี่ย โอ้ เปิ้นมาแป๋งแผวซุ้มประตู๋วัดดอยแก้ว ตี้แม่ทองสายเขาไว้น่ะ มาปั้นพระเจ้าตันใจ๋ ตุ๊ลุงก็ยังได้ไปจ้วยอยู่ตรงเขานั่นนะ ป้อหลวงบุญตันเขาน่ะ สีแดนเมืองพระเนาะ ปุดโตซุ้มไม้สักจัดงามนี่ วัดสีแดนเมืองนะ ตี้พระอาจ๋ารย์บุญช่วยปู้นน่ะ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมตักตังหลายก็มีหลายอยู่เน่อ ศรัทธา ก็ขอบคุณตังชมรมวิทยุสมัครเล่น CB ดอยหลังถ้ำนะ ปี้อ้ายนิกรชัยน้อย เปิ้นตื่นมาฟังตุ๊ลุงกู้เตื้อ ปี้อ้ายนิกรชัยน้อยนี่นะ คุณแม่ศรีนวล ศรีนวล ศรีโจมเน่อ ปี้น้องแม่อายฝาง โอ้ คุณยายจันทร์ แม่จันทร์เรือนใส แม่ตื่นมาเจ๊าแล้วเน่อ เนาะ ป้อเล้งณรงค์ กิติวงศ์เน่อ ฟังตุ๊ลุงอยู่เน่อ เนาะ ป้อเล้งณรงค์นะ แล้วก็ขอเป๋นก๋ำลังใจ๋หื้อแม่บัวมันเน่อ แม่ป้าบัวมัน กิติวงศ์ตวย ปี้อ้ายใต้โหตุ๊ลุงก็อ้ายบรรจง กันทวงศ์เหมือนกั๋นเน่อ อันนี้ปี้น้องตั๋วแทนน้ำดิบเน่อ เด่นจ่าโป่งแก้เน่อ กราบไหว้สาครับตุ๊ลุง ฟังเพลงม่วนๆ เน่อ ป้อหลวงมงคล มูลชีพ อันนี้ป้อหลวงรวยจากหนองเหงือกเน่อ ฟังอยู่เน่อครับ เพลงสุรพลม่วนดี แม่ทองคำ แม่ทองคำ พรหมมินทร์ อันนี้ก็เปิ้นก็ส่งมา อาจ๋ารย์ชัย ทองขันเนี่ย โอ้ อันนี้ป้อครูตุ๊ลุงเน่อ จังฝากข้อคิดข้ามน้ำปิงมา อาจ๋ารย์ชัย ทองขัน จากหนองผาขาว ยัน อสม. ตวย โอ้ เมตตาบารมีธรรมอาจ๋ารย์ประเสริฐ ประสันโน ไหว้สานะครับเน่อ ยายแดงดอกตะล่อมตวย ป่าข่อยใต้ โอ้ แม่ครูทองคำ ทิวงศ์คำ เจ้าภาพ เจ้าภาพอันกั๋นเตสน์เน่อ แม่ครู ฝากไหว้สาครูบาตุ๊ลุงบุญส่ง โสภณจิตโต ตวยเน่อ ตุ๊ปี้เจนตวย เอกพล เอกพล มูลโลก ชุตินทโร แม่ครูเพลินทิพย์ เพลินพิศ ทิพย์พฤกษ์เนาะ จากบ้านแป้น ป้อหลวงศรีวัง บังคมเนตร จากทุ่งปู่แดง แม่อำพันธ์ ญาณตาน จากบ้านหวายเนาะ โยมบุญช่วยบุญผลตวย ยายไข่แก้วบ้านเซ้งตวยเน่อ ปี้น้องตำบลบ้านแป้น แล้วก็มีแม่สีดาคนงามปู๊นเวงป่าเป้า แม่ฟองคำติ๊บแก้ว แม่บุญยวง แม่น้อย แซ่พันธุ์ตวยเน่อ เจริญปอนตวย แม่ชีพา จินพานีตวยเน่อ แม่ชีเน่อ เดี๋ยวก่อนไปถามฝ่าโต แล้วก็คุณลุงนิรันดร์ ปันดอนตอง ลุงนิรันดร์ ปันดอนตอง เจ้าของสถานีเน่อ น่านฟ้าเรดิโอ แล้วก็มีปี้หนานคำมูลตวย แม่น้อยแก้วลูนตวย ตุ๊ลุงแก้วจากม่อนจอมผ่อตวยเนาะ ตุ๊ปี้หนุ่มตวยวัดฝายหิน แล้วก็ตุ๊ปี้โหน่งอภิญญาตวย แม่หลวงสายฝน จันทร์กุณนะ อันนี้เปิ้นอยู่หนองผาขาวเน่อ แล้วก็มี โอ้ มีหลายอยู่นะ โยมสุทัศน์ ดีมูล แสนพรหม แม่ศรีพันธ์ ทาวันนะตวยเน่อ แล้วก็ สองอันก่อนเน่อ อันนี้มันแป๋อะนะ มันแป๋อะ แม่แดงอำพร แตนดอกไม้ตวย โอ้ จังซอ แม่สายพิณ กัลยาตวยเน่อ โยมสุรชัยตวย สุรชัยนี่เปิ้นอยู่เมืองจีนนะ เดือนเพ็ญ ทิมวางเนี่ย น้องหาน้ำบ่อหลง ตุ๊ปี้สมเพชร ปัญญาโนตวยเน่อ แล้วก็แม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋นะ เวงป่าเป้า แม่ขจาร โยมกันหา ศรีเพชร จากใหม่ป่าฝางตวย โอ้ ปอบุญธรรม ชัยกาด บ้านนั้น ปุณณา หมูเปิ่ง โยมอารีตวย ตุ่นเปา แม่ครูยา กศน. ตวยเน่อ ปี้หนานศักดิ์ศรี จากสันป่าตอง โฆษกเสียงทอง แต่ตกงานอยู่ แล้วก็อำพร กันทมี จินดามณีตวยเน่อ ไหว้สาตุ๊ปี้นะครับเน่อ ตุ๊ปี้เกษมสันต์ พระครูปลัดเฮา แม่แสงเอื้อย ชุติวงศ์ตวยเน่อ แม่แสงเอื้อย โอ้ ไหว้สาบารมีธรรมอาจ๋ารย์เจ้าอธิการวิชา สุจินโนเน่อ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาลนะ ป่าตาลบ้านแซม ลูกศิษย์ลูกหา กุนกุฏิของครูบาจร จันทรังสี เอิ้นไปตังอาจ๋ารย์สุทัศน์ กันทวังตวยนะ กฤษณะ แสงเงินชัย หรือว่าตุ๊ปี้โอมตวยเน่อ อ้าว จบปอดี สายเข้ามาปอดีเนี่ย อังไผจ๋า เจริญปอน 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 ตี้ละ เจริญปอน เสียโอกาสโทรมาปาก ฮัลโหล ติดอยู่นะ แม่นนะกะ ว่าโทรไปยังบ่หัน บ่ฮับสักกำ โอ้ มันได้ยินกะหา ว่า โอ้ ปอนนั้นน่ะ อันนี้ปอจ๋ารย์ ปอจ๋ารย์นั้น นั้นอ้าย นั้นอ้าย แพะโป่ง นั่นแหละ นั้นอ้าย แพะโป่ง ฟังเจ้าแล้วบ่ปอนนั้น โอ้ ฟังเจ้าแล้ว ว่าก็ฟัง ฟังเพลงตวยเนาะ ว่าวันนี้บ่ตันฟังเพลงลุกควายไปหน่อย โอ้ นั่น เพลงจันทร์มนต์เนี่ย ยามเมยอยู่ แพะโป่งบ้านโฮ่งเน่อ นี่ปอนนั้นอ้าย อันเดิมเปิ้นก็มารัตนธรรม ก็มาสิโลกาธิปตีสามปตีน่ะ นั่นกะ ดีละ ดีละ เก็บมาเด้อ เก็บไว้นะ เพราะตอนนี้ก็ได้จะเก็บมันข่าวไว้นะ ครับ ครับ อันสุมาเด้อ อัน เดี๋ยวบึดจะโทรไปแอ่วหาเน่อ ว่าหล่ามาก่อน เอาตะอี้ก่อนเน่อ ปอนนั้นเน่อ สาธุ ปอนนั้นอ้าย ปอนนั้นอ้าย แพะโป่งเน่อ ปวดลุกไปเป๋นคู่กั๋นนะ สอนสนบุญโญปถัมภ์กั๋นนะ เจริญปอน เจริญปอน เจ้า เจ้า โอ้ ยายน้อย เจ้า วันหนึ่งตะคืนนี้หลับดึก ออกมาเขียนก่อน วันสุดเดือนสิงหาเลยครับ มหาสมุทรสุดฝั่งยังหยั่งฮู้ ความลึกดูกว้างยาวสืบสาวได้ ตี้ขุนเขาโขดเขินและเนินไพร ความกว้างใหญ่วัดขนาดได้มาตรา อันพิภพว่ากว้างเวิ้งว่างแสน จบดินแดนเลขคำนวณสืบสวนหา กำหนดได้ครบครันด้วยปัญญา วัดได้ว่าสุดคำนวณประมวลวัด อีกทั้งห้วงเวหานภาอากาศ ยังสามารถหยั่งธรรมขีดจำกัด อาทิจันทร์ดาราสารพัด ผู้สนสัตว์สอบดู ฮู้ประมาณ แต่พระคุณมารดาสุดหาจ่อง ตี้จะปองกำหนดจดกล่าวขาน ฮู้แต่ว่ายิ่งใหญ่ได้จะบ่ปาน สุดประมาณสุดกำหนด ญา เจ้า กำยองวันละกำนะเจ้า กำว่ารอดขาดบ่ได้เจ้า ภาษาไทยแปลว่ารอดตายไม่ได้ สา ขาด กำถามว่าขาบอยู่นะเจ้า แปลว่าแอบซ่อนนะเจ้า ขาดขาดคนรอดคนเชื่อนะเจ้า สาธุ เอิ้นไปตางปี้สมเพชรดอยโตนตวยเน่อ ทองบินเขานะ เจริญปอน กราบไหว้สาครับหลวงลุง เณรลักษณ์ ครับ หมาป่านี่ก็อยู่ดีบ่ว่าดีอะเนาะ อยู่ดีบ่ว่าดี จะกิ๋นแกะอี้ เสียไปเอาหนังเปิ้นมาคลุมหัวเนาะ ในตี้สุดเจ้ามันก็ โอ้ แกะตั๋วนี้ตุ้ยถ้าจะลัง ค้อนหวดจ้ะ บ่ได้กิ๋น แต่กิ๋นเปิ้น เปิ้นกิ๋นโตย อยู่อย่างใดบ่เตื้อ เนี่ยเปิ้นว่ามาเซาะหาร่างอะ อยู่ดีๆ บ่ว่าดีอะ มันก็ มันหลังเนาะ มันตึงแต่มาหอมนั้นเนาะ กรรมของมัน ถ้าเฮาอู้เถิงกรรมนะ ครับ กรรมของมัน ครับ แต่ถ้าเฮาอู้เถิงแบบภาษาทั่วไปก็คือ จับหัวมัน มันหลัง อยู่ดีบ่ว่าดี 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 แต่ถ้าอู้ต๋ามภาษากรรมก็คือว่าบ่กรรมของมันมาตั้ง แต่ถ้าคนทั่วไปก็ จับหัวมันล้ำ มันมาอยู่ดีบ่ว่าดี ใผบอกหื้อมันไปเป๋น มันจะมีก๋านวิพากษ์วิจารณ์กั๋น ถ้า ครับ อู้ฟัง ถ้าคนตี๋แตกเนี่ยจะวิจารณ์ออกมาอย่างตี้ผมว่านะครับ ครับ ถ้าคนจ้างตี๋ คนจ้างตี๋บทแตกนี่จะแปลความได้อย่างเงี้ย ครับ ครับผม โอ้ ยินดีครับ เณรลักษณ์นักๆ เน่อ ผมเป๋นก๋ำลังใจ๋ลุงเสมอนะครับ ตี้เปิ้นมาหื้อข้อคิดโตย แล้วก็ ครับ กาดบ้านดอนเปิดแล้วเน่อ พูกนา เจ้า สาธุเจ้า แม่น้อม โอ้ ได้ยินธรรมแต่เจ้าแต๊ แม่น้อมต๋าจ่างเนาะ ต๋ายคนต๋ายเนาะ แม่นเนาะ ต๋ายอย่างใดก็มีหมดอะนะแม่นะ เจ้า ได้ยินตุ๊เปิ้นเตศน์หลายๆ ปี๋อะนะ พี่น้องฟังว่า เอ๊ะ ตุ๊นี่มันไปเตศน์ว่าอย่างใดนี่ แต่ก่อนมันบ่เข้าใจ๋เนาะ โอ้ ได้ยินมันมาบาดเดี่ยวเนี่ย แม่นเนาะ แม่นเนาะ ธรรม มันสังขารธรรมเนี่ยกะ แล้วแม่น้อมก็ถามนำกำว่า เอ๊ะ ป้อแม่เฮาเปิ้นเอาเข้าสหกรณ์กะสังกะเฮาบ่เข้าก็เป๋นได้เนาะ ก็เอาเข้า แต่ก่อนเปิ้นก็แก้คนเฒ่าอย่าง เอ๊ะ เป๋นบาปเป๋นกรรมกะ ถ้าเฮาบ่เข้าก็บ่ดูตั้งกิ๋นนั่น นั่นกะ มันก็ไปต๋ามเหตุต๋ามสมัย ถ้าว่าเฮาเอาเข้ากลุ่มเข้าสังก็ดูตางกิ๋นดูตางตาหน่อยเอ๊ะกะเนาะ เจ้า แต่ว่าเฮาบ่ได้เอาเข้าก็ไปต๋ามมีต๋ามเกิดนั้นมันก็เป๋นหยังแหละ เป๋นบาปเป๋นกรรมหยังแหละเนาะ นะ เจ้า ยินดีแม่น้อม สาธุเจ้า โอ้ เอิ้นไปตังปุ้นตวยเน่อ หลวงพ่อมานิตเปิ้นถูกหวยดู ว่านายกเปิ้นมาตานน่ะ หลวงพ่อมานิต ถาวโร เจริญปอนโยม โอ้ รถเปิดสายแล้ว เจ้า ตุ๊ลุง อันนี้แม่สีทอนนะ เจ้า แม่สีทอน ฟังแต่เจ๊าแล้วนะ ตั้งแต่ตี 3 มาแล้วนะเนี่ย หนองบัวไชยปราการ ว่าก็ฟัง เจ้า ว่าก็ฟังธรรม ชัดเจนดีเด้อตุ๊ลุง ดีกะ ขอบคุณแม่สีทอนหลายๆ เด้อ เจ้า ขอบคุณหลายๆ สาธุ สาธุ ว่าก็ฟังอาจ๋ารย์ธนอัตร รัตนสิรินะ แล้วก็ครูบาศรีหมื่น ปุตโต เปิ้นเตศน์หมู่ เจริญปอน สาธุเจ้าตุ๊ลุง แม่อุ๊ยลูกเวงมา แต่ว่ามาฟังตุ๊ลุงมาเน่อ ก็หายหน้าหายต๋าไปเมินเนี่ยแม่อุ๊ยน่ะ ก็ไปหาพ่อเนี่ย พ่อนัดเต็งหูกิ่วอันกั๋นเนี่ย อ๋อ อ่ะกะ เต็งหูอ่ะ เป่าหูอ่ะ เป่าหูนี่แขวนหายแล้ว แล้วก็ แม่สาบ แม่สาบสำเริง จ้ะ ก็ได้ยินตุ๊ลุงเลย เจ๊าสุกแล้ว เจ๊าแล้วเนาะ มันพัดได้ยินอยู่ น่ะกะ เจ้า ว่ากะมันก็ไปเข้าโฮงยุงยาพ่องอั้นน่ะ แล้วก็เอิ้นไปตังยายคำปันตวยเน่อ ยายคำปันเนี่ยเปิ้นก็ไปเข้าโฮงยา เดี๋ยวนี้ออกมาแล้วเนาะ ยายปัน ยายปันนี่เปิ้นอยู่อันแม่ ป่าคา ดอยสะเก็ด จ้ะ ยินดี 5 โมงนี่โมงนัดจริงๆ นะ วันตี้ นั่นน่ะ เออ วันตี้ 7 ตุลาก็นัด ตึงฮู้เต้านั้นแหละ นัดติ๊กๆ เป๋นหยัง ความบ่ค่อยได้ยินเต้าไหร่ เขาอู้ซ่อมไปเรื่อยๆ เป๋นหยังลุงเอ้ย เน่อ เปิ้นหมอนัดก็ไป มันเถิงว่าเปิ้นว่าตั๋ว ตุ๊ลุงก็อันน่ะ อย่างโง่อะ ลุกเอากุ่นลุกก่อน อายุแก่ไปก็ลุงลังเนาะ ตุ๊ลุง ไปต๋ามธรรมดา ธรรมชาติเฮาแจ้มันมามึนเนาะ ร่างก๋าย เจ้า เจ้า รถ สาธุเน่อ รถเปิ้นยังเข้าอู่อะเนาะ 089 955 6506 เจริญปอน เอาไหว้สาเจ้า เออ แม่สมภัทรอะ แม่สมภัทรเจ้า แม่สมภัทร ฟังแต่เจ๊าแล้วล่ะ ฟังเพลงฟังเนี่ยก็ม่วนอยู่เจ้า แม่ย้อยสันทราย ฝนตกว่าตุ๊ลุง ตกเตอ มีฝนมี แต่ว่าเมื่อค่ำเนี่ย โอ้ ตกหนักขนาด นั่นก็เสียดาย ไปขอนนะปุ้นนี่ เปิ้นต้องก๋านอะ ต้องก๋านเหมือนกั๋นหมดอะเนาะ แล้วต๋อนนี้ก็ตกก่อน น้ำใยเปิ้นแตกนะ ว่าอย่า เออ เป๋นดีเอ็นดูเขาเหมือนกั๋นแหละ น้ำใยก็ถูก เออ เอ็นดูปี้น้องจาวสวน ลำไยแต๊ๆ 10 ป๋ายอะดู โอ้ คัน 20 ป๋ายยังดีอยู่นะ นี่ 10 ป๋ายอะ เปิ้นปิดประเทศอะ เอ็นดูแต๊ๆ เนี่ย เอ็นดูเปิ้นได้ เออ คันเปิ้นได้กิ๋นดีอยู่ดี เฮาก็ยังแควนโน่ มันก็แผ่ผายตังวัดดอก คันเปิ้นแห้งแล้ง เฮาก็แห้งแล้งไปต๋ามนั้นอะ เออ ยินดีแม่สมภัทรเน่อ เจ้า แม่ย้อยสันทราย เออ ปุ้นน่ะ แม่ย้อยสันทรายก็บ้านแม่แสงเอ่ยครับว่าเนาะ ชุติวงศ์ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ วันนี้นานมา มาสายตี้แปดกั๋นเน่อ ป้อน้อย มาจ๊าดีกว่าไม่มา แต่ผ่อบ่ก้ายบ่เป๋นหยัง ฟังหาตุ๊ลุงอยู่เน่อ โอ้ แต่ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดเน่อ โชคดีมีชัย อายุมั่นขวัญยืน โอ้ ขอบคุณ ก็ลำๆ ระวัง เออ รักษาตั๋ว รักษาต๋นพ่อง ระวังโควิดอย่างเดียว เออ ต้านเนาะ ต้านเนาะ ครับ กราบไหว้สาครับ ตุ๊ลุง เออ ขอบคุณป้อน้อยนักๆ เน่อ สาธุ ก่อน ตั้งแต่ฉีดยามาเนี่ย จะหื้ออั้นโห หลับดี กิ๋นข้าวลำเหาะ มับ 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 กิ๋นข้าวลำเหาะ แล้วก็หลับดี นั่งอยู่บ่ได้ก็หลับอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิยาเด้อ โอ้ แม่สุ ฟังตุ๊ลุง ต้องมาเพลงนะมา ฟังเพลงไหว้พระ ฟังธรรมโตยตุ๊ลุงแต่เจ๊าเลยนะเจ้า เออ ศิลาพร เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุง เออ ตั๋วแทนเนาะ ตั๋วแทนศรีเตี้ยเนาะ เจ้า ศรีเตี้ย ศรีเจริญ ศรีลาพร เปิ้นฟังกั๋นนักกั๋นหลายเจ้า ฝากไหว้สาครูบาเจ้าเสาคำเต๊อะเน่อ เจ้า ติดตี้ศรีอานเขา สาธุ เจ้าเด้อ เจ้า สาธุ ขอบคุณแม่สุแก้วเนาะ โอ้ หลายวันเนี่ยแม่สุแก้วบ่โทรมา ฟังนี่ก็ได้ โอ้ ไหว้สาสายบุญมาแล้ว ไหว้สาป้อเลี้ยง ครับ นมัสการครับ เออ ทุกบาททุกสตางค์มันเป๋นของตั๋วเก่านะ อ๋อ แต๊ก่ะ แต๊ก่ะ เออ ใจ๋ก็ แต่ว่าเนี่ยต้องขอบคุณท่านรองนายก ป้อนิพนธ์ แม่สำรวย ดวงที่มา พร้อมกับแม่กำนันตำบลแม่ปูคาเน่อ เกี่ยวผ้าป่ามาตอดได้อยู่ 17,930 บาท โอ้ พอดีก่ะ เฮาจะเอาไปแป๋งห้องสุขาแถมห้าห้อง บ่าเดี่ยวนี้ซ่อมของเก่า ยกเอาชักโครกลาดน้ำออก เปลี่ยนประตู๋ PVC ใส่ลูกบิด เอาเป๋นชักโครกกด ปุ๊ด เอาเลย ต๋ามเจตนาของสถาน ล้นเหลือจากก๋านเจาะบาดาลน้ำลึกอะ หลายบาทหลายสตางค์อยู่เนาะ แต่ผมก็โชคดีสองจั้น วันนี้ปลูกไม้สักให้ 100 ต้นเนาะ ศรัทธาบ้านแม่จ้อง เปิ้นในสวนกับลุงน้อยเปิ้นมาปลูก คือพอดีค่ำมาฝนตกลง จับพอดีกับลุบห้อยมืออะ จับพอดี โอ้ น้ำไหลไฟดับเด้อนะ ไฟดับเป๋นชั่วโมงป๋ายปู้น โอ้ ดับตั้งแต่อัน 7 โมงมาแลง 15 นาที ปุ๊บอะ 8 โมงเกิ่งเมื่อคืนมาเจ็ดมา ปัดโธ่ เดือดร้อนตึงฮ้อนตึง ฝนก็ตกทื่อๆ ขอบคุณเนอะ ศรัทธาญาติโยมตังหลาย แต่ว่านะ แม่กำนันตำบลแม่ปูคา สายบุญตังแม่ปูคาหลายคนหลายท่านเนาะ ตี้เฮาฮู้จักก็มี บ่ฮู้จักก็มี เพราะว่าหลายปี๋แล้ว บ่ได้อยู่ตำบลแม่ปูคา อำเภอสันก๋ำแปงนี่นะ 5-6 ปี๋ละ พอดีเปิ้นก็กึ๊ดใจ๋ฮอดต่อใจ๋เถิงเนาะ เอาผ้าป่ามาแห่กั๋น บำรุงวัด บำรุงวา บำรุงก๋านประปา พอดีเจาะเสร็จเรียบร้อยแล้ว หันรูปหันถ่ายไปเรียบร้อยแล้วเนาะ ก็เมินนั้นก็ถวายเข้าวัดนักหน่อย มันป๋ายเนาะ ก็ดีแล้วนะ ผมก็ได้ส่วนนึ่งเอาไว้กิ๋นไว้ตาน ว่าจะซื้อหยังไปตานตุ๊ลุงสักวันสองวัน ใค่จะเถิงแล้วเนาะ โอ้ย ใจ๋ดี ยังตี้ใส่ซ่าบ่าเขือแล้วนะ ยังตี้ใส่แค่ๆ นั่นน่ะ ครับ ขอบคุณหลวงพ่อครับ ไอ้ส่งตางไปรษณีย์ข้างนอกว่าแป๊ะของโปรด เฮ็ดก็บอกแป๊ะ ปะโต้ นักกันแล้ว ขอบคุณเนอะ วันนี้ทักทายกั๋น ได้ฟังเพลง แต่เจ๊าละ ฟังเพลงเนอะละ เจ๊าละ เออ หันกะหันอัน หันเฟซกะหันเฟซของอันแม่พันธุ์เปิ้นส่งมาอยู่ เออ แต่ว่าเปิ้นยกกั๋นมาเนี่ยนะ ผมกำสตางค์ได้มาก็หื้อกรรมการเปิ้นจัดก๋านคนเดียวมันเนาะ ครับ ตี้เปิ้นโอนมาตางบัญชีก็ปอก่อน เดี๋ยวมาเอาจ้ะ เอิ้นไปตางอันจอมยุทธตวยเน่อ จอมยุทธสองแผ่นดิน เออ มีฟังอยู่ก่อ เจริญปอน ไหว้สาตุ๊ลุง โอ้ แม่บุญศรี สร้างเลงหายหน้าหายต๋า สังคมบอกว่าเต๊กจุนเห็นสุดท้าย ดีกะ ซึ่งบ่ได้เลย แฟนคลับเปิ้นหลายเนาะ แม่น้อมจะจ้างเปิ้นขาประจ๋ำเลย แม่น้อม แต๊ แม่น้อมขาประจ๋ำนะ เออ อนุโมทนาเน่อ ตี้ว่าได้ เอิ้นได้นี่ตี้สูง ของอันตุ๊ลุงเนาะ ตุ๊ลุงเนาะ โอ้ ดีแล้ว งอมนะตุ๊ลุง แม่นเนาะ แม่นเนาะ โอ้ คือกิ๋นคือตานกั๋นก่อนได้ แม่นเนาะ โอ้ ได้ยิน ได้ยิน เพราะว่า แม่ศรี มีอัน ก๋านกิ๋นก๋านตานมันก็บ่เถิงกั๋น แต่ตุ๊ลุงแต้มเดียวแต๊ เป๋นหยังแหละ ขอได้ยินเสียงแบบ แม่ศรีโทรมาก็ดีใจ๋แล้ว โทรห่างเหินกั๋นไปเมินนี่ บ่จ่ายตุ๊ลุง แล้วนี่หลานมาอยู่ตวย อ๋อ เออ เดี๋ยวนี้โควิดมันหนักก็ เอาอันปีกบ้าน แค่ก้ำนึ่ง เออ อ๋อ ไปลำปางแค่ก้ำนึ่ง โอ้ อยู่ลำปาง แต่ว่าเฮาจะโทรเน่อ มันก็มีข้างอี้กะตุ๊ลุง ดูตาง แต่เปิดก้อยๆ นะ ฟังตลอด แต่มีอุปสรรค เดี๋ยวนี้ฟังอยู่เนาะ เจ้า เจ้า ไหว้สาเน่อ สาธุ ก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ สาธุ แม่บุญศรี สร้างเล็ง สาธุ สาธุ ปี้น้องตุ่นผึ้งเน่อนี่นะ ตุ่นผึ้งเวงหนองหล่อง เอิ้นไปตางแม่บัวลมมาปินตาปู้นเนาะ แล้วก็แม่แตงอ่อนเขา แม่บุญสุภายองเขา ตางหนองสมณะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง นั่น จังซอมาแล้ว แม่สายพิณ ตกหนักเจ้าตุ๊ลุง โอ้ ฝนตกอะ เจ้า เย็นละเจ้า ขออันฝากกลอนวันแม่สักหน้อยหน่อยเจ้าเน่อ อ้าว พระคุณใดไหนเล่าจะเท่าแม่ ท่านมีแต่ให้เราเฝ้าห่วงหา พระคุณใดไหนเล่าจะเท่าพระมารดา เลี้ยงลูกมากว่าจะได้ใหญ่ แม่อดออม แม่ถนอมกล่อมเกลี้ยง เลี้ยงดูลูก จะผิดถูกอะไรแม่ก็สอน ขอให้ลูกทุกคนจงอย่างอน แม่ขอวอนให้ลูกเป็นคนดี พระคุณแม่ล้นฟ้ามหาสมุทร บริสุทธิ์ยิ่งกว่าสิ่งอื่นไหน พระคุณแม่รักเราปราณดวงใจ ไม่มีใครรักเราเท่าแม่เลย เจ้า กะเอี้ยะเน่อตุ๊ลุงเน่อ เข้าท่าเน่อ กลอนแม่นะ เจ้า โอ้ กราบไหว้สาเจ้าตุ๊ลุง ขอบคุณแม่สายพิณ สาธุเจ้า สาธุ แม่สายพิณกัลยา อยู่ตำบลบ้านขอปู้นนี่นะ เมืองปานปู้นนะ เออ อันนี้ก็เปิ้น เจริญปอน มาสุงค่า โอ้ แม่คำ ปี้น้องเมืองฝางมาแล้ว มาสุงค่า มาสุงค่า โอ้ ฟังตุ๊ลุงตะกี้มาแล้วเจ้า ตะเจ๊าละ ฟังเจ๊าละกะ เจ้า โอ้ ดีกะ ดีกะ ฝนตกจะหลายอะ เจ้า แม่คำ ปู้นอะ ฟังเมืองฝางอะ ตก วันซืนจะตกเจ้า โอ้โห น้ำท่วมตังโป่งเนี่ยเจ้า โอ้โห ตกดีแต๊ เสียดายแต๊ เออ ว่าเปิ้น โป่งน้ำฮ้อนนะ น้ำท่วมว่ะ เออ ว่าเปิ้นตักบาตรอะ ไปตักบาตรตวยเปิ้น เออ ตี้หลวงป้ออะ แต่ว่าบ่ได้ไป เออ กะตี้อันตักบาตรหน้าบ้านเจ้า ตักบาตรหน้าบ้านหลายอยู่เจ้า โอ้ ดีกะ อัน เจ้า แม่ อันนั้นเปิ้นว่านี่นะ เจ้า บ่ได้ไป เปิ้นแจกข้าวกล่องตวย หลวงป้อเปิ้นแจกข้าวกล่องตวย เจ้า เนาะ อันตักบาตรหน้าบ้าน แล้วไปวัดตวย เออ ดีแล้ว ดีแล้ว เจ้า เออ ไหว้สาเจ้า เอา ขอบคุณเน่อ แม่คำเน่อ เจ้า สา ธุ ปี้น้องไต ปี้น้องไต มาสุงค่า เอิ้นไปตังบอบอลอ แม่เสี่ยวตังป่าล้าน่ะ ฟังกั๋นอยู่ แม่บอบอ บัวบุญ เออ แม่บุญโดนด้วย แม่บุญโดน ปอนดาบ เจริญปอน เจริญปอน โอ้ เข้ามาใหม่เนอะ ตุ๊ลุงจะอย่างนั้นเนอะ เข้ามาใหม่ เข้ามาใหม่ เวลาบ่เลอะ เจริญปอน แอบไหว้สาเจ้า ตุ๊ลุง โอ้ แม่เหลียว แม่เหลียว เจ้า แม่เหลียว ปี้น้อง ฟังแต่เจ๊าละเจ้า ปี้น้องโขงเป๊ามาแล้ว เจ้า บางทีมันก็โทรบ่ตันก็เจ้า ตุ๊ลุง นั่นนะ ดีก่ะ หมู่ เจ้า 11 อัน สาธุเจ้า ตอนนั้นผมฟังกั๋นหลาย แม่โนน แม่โนนก็ฟังอยู่ก้า เจ้า ฟังตึงวัน แม่บัวขีเขา ปอถนัดเขา หลายอยู่ เจ้า คนฟังกั๋น ยายสุ ยายสุนะแม่อี นั่นน่ะ บอกว่ายายสุก็ฟังเด้อ เออ เปิ้นฟังกั๋นหลาย ตอนนั้นพระเจ้าน้องแต่ก็ฟัง เจ้า ฟังกู้คนเหรอตุ๊ลุง เออ อีเจ้า สายใหม่ก็อยากเข้า เจ้า เนาะ ขอบคุณแม่เหลียวเนอะ เจ้า เจ้า สา ตั๋วแทนปี้น้องโขงเป๊านะเนี่ยนะ พูดถึงโขงเป๊าเนี่ย หมู่บ้านกว้างเนอะ เจริญปอน เจ้าตุ๊ลุง เออ อันนี้แสนพรหม โอ้ เต้ธรรมม่วนแต๊ เฮ้ย เนี่ย โอ้ ใจ๋ดีหอ เออ เออ ว่าเสียดายมันมีก๋านมีงานแต่อย่างนี้ แต๊ โมนมาแต่ แม่สุภัทรดีมูล เจ้า ฝนตกก่อตางปู๊นน่ะ บ่ตกนะ เหมือนกั๋นนะ มีก้าฮ้อน มีก้าฮ้อน มันไหลไปไหลมา มีบนหัวเนี่ย อันคล้ายไป เออ คล้ายมา เอาไปดื้อขอให้ปี้น้องเมืองฝางน่ะ จะถามอันป้อน้อยบุญปันก่อน จะไปขอเจื้อมัน เจื้อฝน เมืองฝางนี่ตกน้ำจุ๊บบ่หง พอโถมนะ โอ้ ดีแล้ว ดีแล้ว ขอบคุณแม่สุทัศน์หลายๆ เด้อ บุญฮักษาเด้อ คืนทำบ่ค่อยดี เออ เออ เจริญปอน คืนดีเอ้ย แม่เสี่ยว ให้แม่เสี่ยวคืนบ่ดี เออ เออ คืนแม่เสี่ยวบ่ดีเนอะ เจริญปอน ไหว้สาธุลุงครับ ฮั่น อันนี้ตางใดจ๊ะ ครับ อยู่ไหน ปอหลวงวินนะ ครับ โอ้ ปอหลวงวิน อ๋อ อันนี้สันขี้เหล็ก เจ้ามาละ มาทันตี เออ ตี 3 แล้วลุกมา โอ้ ลุกเจ๊าได้ ชัดเจนดี เออ ฟังอยู่เด้อ ขอบคุณหลายๆ เด้อปอหลวงเด้อ โอ้ เน้นหลักมาแล้วนะ เน้นหลักเปิ้นเอิ้นมาเจ้าแล้วเหรอ เปิ้นมา เออ เปิ้นมาสรุปธรรมหื้อแล้ว เออ เออ หมดเดียว เออ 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 ขอบคุณปอหลวงวินหลายๆ เด้อ โอ้ ครับ โทรมาก็ดีใจ๋แล้ว เอิ้นไปตังแม่สีดาขอโต้ย แม่จิรพันธ์ขอโต้ย เอิ้นไปตังปี้นันหล่ามั้งเหรอ ปี้นันหล่าลายแก้วอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่พินมาแล้วเนาะ เจ้า ฟังแต่เจ๊าแล้วเจ้า ป่าแดด ป่าแดดในเมือง นึกว่า ว่าจะมาโทรแล้วนะ เออ นั่นก็ เวลาเหลือนักก็เลยโทรเจ้า เวลาเหลือหลายอยู่ ดู แถม 15 นาที ฟังกั๋นไป เจ้า พูกก็มาอยู่ พูกนี้จะมา มีกิจกรรมไหว้พระโยงเข้าบาตรกั๋นเนี่ยก่ะ แต่วัน เจ้า วันพูกนี้ ต้านพระครูวรธรรมนาถเปิ้นจะมาเข้ารายก๋านเนอะ กูเตยมัน เจ้า สุบจับวันติ๊ดเปิ้นบ่ได้มา เพราะว่ามันวัดบ้านเปิ้นนี่คนเปิ้นมาเจ๊า พูกนี้ถ้าฟังเนอะ บ่าวน้อยกิ๋นขวานนะ ก็วันนี้วันศีลนี่มันมาจับวันจันทร์ปู้นเนาะ เนาะ อ้าว ขอบคุณแม่พินเด้อ สาธุ เจ้า สาธุ เจ้า เอิ้นไปตังป้ออ้ายแม่น้อยเขาปู้นเด้อเนอะ สันโป่งแม่ริมฟังกั๋นอยู่ก่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงเนาะ รัตนา เจ้า อ๋อ อันนี้ก็ป่าคอยใต้เนาะ เจ้า ป่าคอยใต้ ฟังตั้งแต่เจ๊าแล้ว เออ แต่ว่าใค่ปวดหลังเป๋นไดโม อ๋อ ดีก่ะ ก็มันจะเตยเฮาเยียะก๋านน่ะ ยกหนักยกหยัง เฮาก็ไปยกเตอกับเวลาฉีดยาใหม่ๆ นี่นะ ตุ๊ลุงก่ำลังไปเตียวลุงดอยมาเนี่ย ปุถุมอย ปุถุมันย่างไปมื้อน่ะเนาะ มันร้อนหล่ออะ เอ๊ะ กำว่าร้อนหล่อนี่ ถามแม่น้อยกาดนัดก่อนเนอะ พูกเอามาว่ากั๋นเนี่ยแม่น้อย กำว่าร้อนหล่อเนี่ย กำไทยว่า เออ เออ เป๋นก๋านบ้านเนอะแม่น้อยเนอะ ร้อนหล่อเนี่ย เออ เจ้า ขอบคุณแม่แดงเนอะ เจ้า สาธุ สาธุ เจ้า เนาะ ไหว้สาเจ้า เอิ้นไปตังลุงนัทรถเดินตวยเน่อ ลุงนัท ชัยปินตา ปี้น้องแม่วาง เจริญปอน โอ้ เข้ามาใหม่ เหล่าป่าฝางกั๋นเนาะ ปี้หนานเนาะ ปี้หนาน ปี้หนานนั่น ลุงนัทนะ มา ชัยปินตา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใด ฟังอยู่เด้อ อยู่ตังใดจ๊ะ เออ แม่บัวพัด โอ้ แม่บัวพัด เออ แม่บัวพัดก๋างหงส์ ใก้วัดโพธิ์ ใก้วัด โอ้ แต่ก่าเอิ้นไปตังป้อครูโอนตวยเน่อ บ่ต้องงดแล้ว นี่ติมเป้าหอออกไว้อยู่เปิ้นบ่เดี่ย เออ เออ ปุดโธ่ อายุเก่าเปิ้น 69 อายุป๋ายเปิ้นตั้ง 96 กั๋นนะ ป้อครูเฮาเนี่ย เออ เปิ้นใจ๋ดี ป้อครูโอน โธ่ ใจ๋ดี วันนั้นก็ได้ยินเปิ้นเวนตานอยู่ปุ้นดอยสุเทพปุ้นเนาะ ฟังเปิ้นอยู่อะ เออ เปิ้นอบรมสมโภช ฮะ โอ้ เปิ้นไปตังใดเนาะ เออ นั่นก่ะ ป้อครูเปิ้นก็ลำได้ไปอยู่ก่า เปิ้นจะสอดอย่างตุ๊ลุงเขานี่ อันนั้นเปิ้นมีกรณีพิเศษอยู่ โยมแม่ฟังแต่เมื่อบ่าย ตื่นเมื่อบ่ายโมง ฟัง อ๋อ ท่านพระครูยังอธิบายยัง แล้วก็ฟังเพลงของตุ๊ลุงนี่ ไหว้พระตวยตุ๊ลุงไปเน่อ โอ้ ขอบคุณแม่บัวพัดเน่อ เตะทำบุญดีแล้ว นะ เออ ยินดีหลายๆ อ่ะเน่อ เออ ก๋างหงส์ เป๋นก๋ำลังใจ๋ตวยนะเจ้า สาธุ เอิ้นแต่ปังแม่บัวพัดบุญหลันเน่อ แม่บัวพัดฝางนะ ต้นส้าน ต้นส้าน ว่าเปิ้นก็โทรมาหลังไมค์ เจริญปอน กราบไหว้สาเจ้า เอ๊ะ อันนี้ตังใดจ๊ะ เออ แม่ฟองคำ ติ๊บแก้ว เออ บ่อทองเจ้า แม่ฟองคำ ฟังอยู่ เน่อเจ้า เออ ติ๊บแก้ว เจ้า โอ้ ขอบคุณนักเลยเจ้า สาธุเจ้า โอ้ ฟังตลอดเจ้า ปลอดภัยบ่อทองเนาะ เจ้า ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า แม่ฟองคำ เจ้า แม่ฟองคำ ติ๊บแก้วเนาะ เจริญปอน กราบนมัสการครับ โอ้ ครูบายอ มาแล้ว อาจ๋ารย์นิพนธ์ก็หายหน้าหายต๋าไปอะ ธรรมดาแหละครับ พักผ่อนบ้างครับ หลบโควิดครับ เออ พักผ่อนสักสามวันก็พอครับ วันนี้ขอฝากก่อนให้บรรดา เอาเลยครับ โยมแม่ทั้งหลายเด้อ ครับ โดยเฉพาะโยมแม่แดงรัตนา ดอกตะล่อม ดอกตะล่อม โยมแม่ที่พินสมัยก็ได้อ่ะ อันรักใดใจ้รักแท้เท่าแม่รัก ลูกสมัครรักลูกมั่นมิหวั่นไหว หวงก็หวง ห่วงแสนห่วงดังดวงใจ ที่แม่ให้ไปกับลูกทุกเวลา ยามเราขื่นท่านก็ขมตมหลายเท่า ยามลูกเศร้าหรือก็โศกวิโยคกว่า ลูกหลบหายมิคลายห่วงเหมือนดวงตา ยามลูกยามาก็ลดหมดห่วงใย ดวงใจแม่สะอาดแท้กว่าทุกสิ่ง ดวงใจแม่สะอาดยิ่งกว่าสิ่งไหน ดวงใจแม่สะอาดเกินกว่าสิ่งใด ดวงใจแม่สะอาดใสกว่าใครเอ่ย ฝากให้โยมแม่ทุกๆ ท่านเด้อ โอ้ โชคดี เจริญพร สา วันแม่แห่งชาติ เมื่อวานนี้ เออ กราบนมัสการครับ โอ้ ขอบคุณพระอาจารย์นิพนธ์นักๆ เน้อครับ ไหว้สาเน้อ เออ นี่เปิ้นมาอวยพรวันแม่เน้อ ต้านอาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ด ก็ยังอวยพรกั๋นได้สุดเดือนเน้อ นะ เจริญปอน กราบไหว้สาธุลุง แม่บุญพินมาแล้ว ปุตโต เจ้า มาละ เออ หายหน้าหายต๋าไป ตุ๊ลุงป้อจะปิดสายแล้วพอลุง โอ้ โอ้ ได้ก่ะ ได้ก่ะ เดี๋ยวนี้สายตี้ 22 อะ แม่บุญพินอะ เจ้า สภ.ล้านนา เป๋นก๋ำลัง เจ้า อยู่โรงพยาบาลล้านนาไปเน้อ โอ้ ดีแล้วก่ะ ดีแล้วก่ะ เฝ้าคนไข้เน้อ โอ้ ดีแล้ว ดีแล้ว เมินๆ มาเตื้อ เป๋นก๋ำลังใจ๋เน้อ ขอบคุณ วันแม่เนาะ เน้อ เจ้า สาธุ สาธุ โอ้ สาธุ แม่บุญพินนี่ลุ้นแลกำแล้วเน้อ ตี้เปิ้นฟังนะ อ้าว นมัสการเจ้า เออ ยายพรนี่ ยายพร โอ้ โห เจ้าเลยนะ เออ ติดแล้วเหรอ ติดแล้วเหรอ วัดร้องวัวแดง ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรฟังเจ้าแล้วเนาะ เจ้า เอาก่อนวันแม่เลย มันยาวก้า จะใก้เวลาจบแล้วนี่ ฮะ มันยาวก้า ยาวอะ จันก้า เออ เอาไว้วันพูกบ่ เดี๋ยวจะเอาหน่อยเดียวอะ เอาแม่เนี่ย เอาหน่อยเดียว เอาเลย เอาเลย ชีวิตแม่มีแต่ให้ ไม่รู้จบ จากเคารพ แม่ด้วยใจไม่ห่วงหา กราบบัญชารักแม่ด้วยอาลัย ทั้งกายใจ เคารพแม่ด้วยผูกพัน ชีวิตแม่เป็นแบบอย่างให้แก่ลูก เดินทางถูกถึงที่หมายได้ตามฝัน ประสบโชค มีสุขทุกคืนวัน เป็นมิ่งขวัญพันลูก ลูกว่าเย็น เอาต่ออีกก่อนเนาะ แต่ต่อไปนี้ไม่มีคุณแม่แล้ว ไร้วี่แววหาไหนก็ไม่เห็น เคยปรึกษา เคยสนุกทุกเช้าเย็น ต่อนี้ไป สุดแต่กรรมจะนำไป ลูกหลานญาติที่มาส่งแม่ในวันนี้ ต่างล้วนมีใจรักมั่นไม่หวั่นไหว ถึงอยู่ห่างแห่งหนตำบลใด ทั้งไกลใกล้มาส่งให้แม่ไปดี เอาแล้ว เอาตะอี้แล้ว แม่พร เจ้า พอแล้ว โธ่ เน็ตเน่อ เน็ตเน่อ ก่อนยายพรนี่นะ นะจ๊ะ กิ๋นข้าวหลายๆ เนี่ย มัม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  ไปเมืองแอ่วไกลเน่อ เออ อยู่เฮือนน่ะเนาะ ฝนตกอะตุ๊ลุง มีตกอะ มีตก แลงบ่ได้ตกละ โอ้โห แต่ว่า มืดตึ๊ดเลยอะ อ้าว เวลาตุ๊ลุงจบพอดี ตกอะนะ เอาสายสุดท้ายอะ สายสุดท้าย ขอบคุณยายพรเน่อ นะจ๊ะ เอาสายสุดท้าย เจริญปอน กราบนมัสการเจ้า ตุ๊ลุงเจ้า ขอบคุณพระอาจารย์นิพนธ์นะเจ้า ว่าจะบ่โทรแล้วนะ คือฟังอยู่ แต่ว่าได้ยินอาจารย์นิพนธ์โทรเข้ามา ก็เลยขอบคุณไปหน้อยหนึ่งนะเจ้าเนาะ เปิ้นพาดพิงเฮาอะเนาะ เจ้า นมัสการเจ้า เอ้า ขอบคุณเน่อ โยมพิสมัย เจ้า เออ เจ้า โอ้ อันนี้เปิ้นมาหลายเตื้อแล้ว เอากำมา มา สุดท้าย เจริญปอน สายตั๋วแต่ย้ำแหลกั๋นนั่นน่ะ เอา เจริญปอน อินดูเปิ้นเนาะ ติดแล้ว ฮัลโหล ฮัลโหล เจ้าตุ๊ลุง โอ้ ตังใดน่ะ แม่ทอง โอ้ สันป่าแดง แม่ทองสันป่าแดงนี่ก็โทรมาตั้งเจ๊านี่ เจ้า เออ โทรตั้งแต่เจ๊า นั่นกะ นั่นกะ หันสายมันอยู่ แม่ทองสันป่าแดง อดีตอยู่ตี้ห้วยน้ำดิบเนาะ สันป่าแดง ฟังธรรมก็ม่วนแต่วันนี้แต่ เออ ตุ๊ลุงเทศน์ธรรมม่วนวันเนี้ย โอ้ สาธุ ขอบคุณหลายๆ เออ เออ พูกก็มาอยู่เน่อ แม่ทองเน่อ พูกก็โทรมาแถมเน่อ เจ้า เจ้า พูกโทรมาเนาะ มาแถม มาแถมเจ้า อันนี้ โอ้ เพราะว่าเอาโทรศัพท์ไว้จะได้เตื้อแล้ว มันได้ก็บ่ติดอีก บ่เป๋นหยัง ติดแล้ว อ้าว ขอบคุณเน่อ จบพอดีเวลาตุ๊ลุง เออ เนาะ เดี๋ยวตุ๊ลุงจะโทนสายกั๋นเน่อ เอิ้นว่าตังปี้น้องลูกหลานนะ ปี้น้องหน้านุงสูงซองโตย ไปตังแม่อาย ห้างต่ำ หน้าคำ หน้าตูมเขา หน้าพันเขา ป้อเล้งโลดเขา หน้าถิ่น ปันดอนตอง ศรียนต์จองเน่อ อยู่ดีมีสุขเน่อ สายแรกยายพร เออ อัน ป้อนั้นอ้ายแพะโป่งเน่อ ป้อจ๋างแพะโป่งปู้นนะ เหล่ายาวปู้นนะ สายตี้สองก็ยายน้อยกาดนัด สายตี้สามก็สามเณรเอารักปัญโญนันท์ สายตี้สาม เออ ตี้สี่ก็แม่น้อม ตาจ้างเวียงหนองหล่อง สายตี้ห้าก็แม่ศรีทร หนองบัวชัยปราการ สายตี้หกก็แม่อุ้ยอินเน่อ แม่สาบสะเมิง สายตี้เจ็ดก็แม่สมผัส แม่ย้อยสันทราย สายตี้แปดก็ป้อน้อยบุญปั๋น มโนครเสาหิน เมืองฝางปู้นเน่อ สายตี้เก้าก็แม่สุแก้ว ศรีราพร เวียงหนองหล่อง เฮ้อ บ่ใจ้ใด ปู้กะ ศรีเต ศรีราพร สายตี้ 10 ก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ ปุโต เปิ้นถูกหวย สายตี้ 11 ก็ป้อบุญศรี เออ แม่บุญศรี สร้างเล็งตุ่นผึ้ง เจริญปอนเน่อ แม่บุญศรีเน่อ ฟังไปตลอด สายตี้ 12 ก็แม่สายพิณ กัลยา เนาะ ทุ่งสั้น ตำบลบ้านขอ อำเภอเมืองปาน ลำปาง สายตี้ 13 ก็แม่คำ ปี้น้องไต ไมซุงคา สายตี้ 14 ก็แม่เหลียว ข่วงเปา หมู่ 11 เน่อ แม่เหลียวเน่อ ตั๋วแทนปี้น้องข่วงเปา สายตี้ 15 ก็แม่สุทัศน์ ดีมูล นะ แสนพรหม ทุ่งปี สายตี้ 16 ก็ป้อหลวงวินเน่อ สันขี้เหล็ก เวียงป่าเป้า สายตี้ 17 ก็แม่พิน ป่าแดด สายตี้ 18 ก็แม่แดงรัตนา ดอกตะล่อม ป่าข่อยใต้ สายตี้ 19 แม่บัวพัด ข้างหงส์เน่อ ข้างหงส์ ใก้ๆ กับบ้านครูโอน สายตี้ 20 แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทอง สายตี้ 21 อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด นะ สายตี้ 22 ก็แม่บุญพิน โรงพยาบาลลานนาเนาะ สายตี้ 23 ก็ยายพร ร้องวัวแดงอยู่ข้างก๋ำแปงวัด สายตี้ 24 ก็โยมพิสมัยเนาะ ดอนตันแม่ริม สายสุดท้ายแม่ทองสันป่าแดงฝาง โอ้ ขอบคุณกู้เสงกู้สายเนาะ ใผบ่เต้าบ่เต้นก็ พูกก็โทรมาแถม พูกมาแถมวันนึ่งเนาะ จะได้เซาะเอาธรรมตุ๊อุ้ยมาแถมเนาะ ขอบคุณกู้เสงกู้สาย แล้วก็ขอบคุณตังคืนสถานีทุกคืนตวยเนาะ นำรายก๋านจากลาศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง